మాది తెలంగాణ. నమ్మదు తెలంగాణ. భద్రాద్రి కొత్తగూడెం అనే డిస్టిక్లో మా ఆ డిస్టిక్ హెడ్ క్వార్టర్ దగ్గర చిన్న విలేజ్ భద్రాద్రి కొత్తగూడెం. భద్రాద్రి కొత్తగూడెం ఎంబంత ఒందు ఆ మండలకే అదర్ హత్ర ఇరువంత ఒందు హళ్ళి. ఒక 10 కిలోమీటర్స్ దూరంలో మా గ్రామం ఉండేది. 10 కిలోమీటర్ అవర ఒందు హళ్ళి ఇది. మా గ్రామంలో ನಮ್ಮ ಒಂದು ಗ್ರಾಮದಲ್ಲಿ ಒಕ್ಕ ಫ್ಯಾಮಿಲಿ ಕ್ರಿಶ್ಚಿಯನ್ಸ್ ಉನ್ನಾರೆ. ಒಂದು ಫ್ಯಾಮಿಲಿ ಕ್ರೈಸ್ತರಿದ್ದಾರೆ. ಮಿಗಿತವಳಂದ್ರೆ ಹಿಂದೂವಲೇ. ಉಳಿದಂತವರೆಲ್ಲ ಹಿಂದೂಗಳಾಗಿದ್ದಾರೆ. ಅಂದ್ರೆ ಅನ್ನಿ ಕ್ಯಾಸ್ಟ್ ವಾಳು ಕೂಡ ಅಂದ್ರೆ ಹಿಂದೂವಲೇ. ಎಲ್ಲ ಕಾಸ್ಟ್ ದೋರಾದ್ರೆ ಎಲ್ಲರೂ ಹಿಂದೂರು. ಒಕ್ಕ ಫ್ಯಾಮಿಲಿಯೇ ಕ್ರಿಶ್ಚಿಯನ್ ಫ್ಯಾಮಿಲಿ ಉನ್ನದೆ. ಒಂದೇ ಒಂದು ಫ್ಯಾಮಿಲಿ ಕ್ರೈಸ್ತರ ಒಂದು ಫ್ಯಾಮಿಲಿ ಇದೆ. ವಾಳು ಬಾಕ್ಸಿಂಗ್ ಆರು ಆಕ್ಟಿವ್ ಗಾ ಉನ್ನ ದಿನಾಲ್ಲೋ ರಕ್ಷಣೆ ಬಂದಾರು. ಬಾಕ್ಸಿಂಗ್ ಸಹೋದರರು ಯಾವಾಗಾದ್ರೂ ಸೇವೆ ಮಾಡ್ತಾ ಇದ್ರು ಆ ದಿನಗಳಲ್ಲಿ ಅವರು ಇದ್ದಿರೋವಾಗ. వాళ్ళు ఫ్యామిలీ చాలా పెద్ద ఫ్యామిలీ. దాదాపు 15 మంది ఫ్యామిలీ వాళ్ళు. ఆర్ ఫ్యామిలీ ఎస్ట్ జన అందరే 15 జన ఫ్యామిలీ అలా ఇద్దరు. వాళ్ళందరూ ప్రతి సండే చర్చికి వెళ్ళేవారు. వారెల్లరూ ప్రతి సండే సభకి హోగోరు. వాస్తవానికి ఆ గ్రామంలో ఉన్న వాళ్ళందరూ కొంచెం పేదరికంగానే ఉన్నారు. వాస్తవాగి గ్రామదలిరోంతరు స్వల్ప ఎలా బడవరే ఇద్దారే. పని చేస్తేనే అన్నం దొరుకుద్ది. ಕೆಲಸ ಮಾಡಿದ್ರೆ ಅವರಿಗೆ ಆಹಾರ ಸಿಗ್ತದೆ. ಅಲ್ಲಂಟೆ ದಿನಾಲು ಅಂತ ದಿನಗಳಲ್ಲಿ ಅಂದ್ರೆ 40 ಇಯರ್ಸ್ ಬ್ಯಾಕ್ ಅಂದ್ರೆ ಸುಮಾರು 40 ವರ್ಷಗಳ ಹಿಂದೆ ಆ ರೋಜುಲ್ಲೋನೆ ಆ ದಿನಗಳಲ್ಲಿ ವಾಳೆಂತೋ ನಂಬಕಂಗ ಚರ್ಚಿಗೆ ಎಲ್ಲೇವಾಳು. ಅವ್ರು ಎಷ್ಟೋ ನಂಬಿಕೆಯಿಂದ ಚರ್ಚಿಗೆ ಹೋಗೋರು. ಎಟ್ಲ ವೆಲ್ಲೇವಲ್ಲಂಟೆ ಹ್ಯಾಂಗ್ ಹೋಗೋರು ಅಂದ್ರೆ ಚರ್ಚಿಗೆ ವಾಳ ಇಂಟಿಗೆ 15 ಕಿಲೋಮೀಟರ್ಲ ದೂರ. ಚರ್ಚಿಗೆ ಅವ್ರ ಮನೆಗೆ 15 ಕಿಲೋಮೀಟರ್ ದೂರ ಇದೆ. 9 ಗಂಟೆಗೆ ಚರ್ಚಿ. 9 ಗಂಟೆಗೆ ಈ ಒಂದು ಚರ್ಚ್ ಸ್ಟಾರ್ಟ್ ಆಗ್ತದೆ. ವಾಳು 6 ಗಂಟೆಗೆ ಬಯಲುದೇರಿ ನಡೆಸ್ಕೊಂಡು ಎಲ್ಲಿಪೋಯ. ಅವ್ರು 6 ಗಂಟೆಗೆ ನಡ್ಕೊಂಡು ಹೋಗುವರು. ಇಂಟ್ಲೋ ತಿನ್ನ ತಿನ್ನಕಪೋಯ್ನ 9 ಗಂಟೆಗೆ ಚರ್ಚಿ ಅಂತ 6 ಗಂಟೆ ನುಂಚೇ ವೆಲ್ಲಿಪೋಯ ವಾಳು. ಅವರು ಮನೆಗೆ ಊಟ ಮಾಡಿದ್ರು ಮಾಡಿದ್ದರು. 9 ಗಂಟೆಗೆ ಚರ್ಚ್ ಇರುವ ಕಾರಣ 6 ಗಂಟೆಗೆ ಅವ್ರು ನಡ್ಕೊಂಡು ಹೋಗುವರು. ಊರ್ಲೋ ಅಂದರೂ ಅಂದರಕಂಟೆ ವೀಳು ಪ್ರತ್ಯೇಕಂಗ ಉಂಡೇವಾಳು. ಊರಿನಲ್ಲಿ ಎಲ್ಲರಿಗಿಂತ ಇವರು ಪ್ರತ್ಯೇಕವಾಗಿರುವವರು. ವಾಳ ಇಂಟಿ ಪರಿಸರಾಲು ಪ್ರತ್ಯೇಕಂಗ ಉಂಡೇಟಿವಿ. ಅವರ ಮನೆ ಒಂದು ಪರಿಸ್ಥಿತಿ ಸಹ ಪ್ರತ್ಯೇಕವಾಗಿರುವುದು. ವಾಳ ಫುಡ್ ಪ್ರತ್ಯೇಕಂಗ ಉಂಡೇದಿ. ಅವ್ರ ಊಟದಲ್ಲಿ ಪ್ರತ್ಯೇಕವಾದದು. ವಾಳ ಬಟ್ಟಲು ಪ್ರತ್ಯೇಕಂಗ ಉಂಡೇಟಿ. ಅವ್ರ ಬಟ್ಟೆಗಳು ಪ್ರತ್ಯೇಕವಾಗಿರುವುದು. ವಾಳು ಕೊಂಚ ಪಂಟಲು ಬಂಡಿಚ್ಚೇವಾಳು. ಅವ್ರು ಸ್ವಲ್ಪ ಬೆಳೆ ಬೆಳೆಸುವರು. ಎವರಿಕೈನ ವಾಳು ಸಹಾಯ ಜೇಸೇಟಟ್ಲಗ ಉನ್ನಾರು. ಅವ್ರು ಯಾರಿಗಾದರೂ ಸಹಾಯ ಮಾಡುವಂತ ಒಂದು ಪರಿಸ್ಥಿತಿಯಲ್ಲಿ ಇದ್ದಾರೆ. ಮಿಗತವಳಂದರೂ ಚಾಲಾ ಪೇದರು ವಾಳು. ಉಳಿದಂತವ್ರು ಎಲ್ಲರೂ ಬಹಳ ಬಡವರಾಗಿದ್ದಾರೆ. ಅಂದರಿಗೆ ಅನ್ನಿ ಹ್ಯಾಬಿಟ್ಸ್ ಉಂಡೇಟಿ. ಎಲ್ಲರಿಗೆ ಎಲ್ಲೋ ಅಲವಾಟು ಅಭ್ಯಾಸಗಳಿವೆ. ಸಾಯಂತ್ರ ಆಗಾನೇ ಡ್ರಿಂಕ್ ಜೇಡಮು. ಸಾಯಂಕಾಲ ಆದ ತಕ್ಷಣ ಕುಡಿಯೋದು. ಇಂಕಾ ರಕರಕಾಲ ಪೊಗಾಕು ತಾಗಡಮು. ವಿಧ ವಿಧವಾಗಿ ಬೀಡಿ ಸಿಗರೇಟ್ ಹೊಗೆ ತಾಗು ಬಿಗಿಯೋದು. ಅನ್ನಿ ಹ್ಯಾಬಿಟ್ಸ್ ಉಂಡೇಟಿ. ಎಲ್ಲ ಒಂದು ಅಭ್ಯಾಸ ಇರುವಂತ ಜನ. ವೀಳಕ್ಕೆ ಏಮಿ ಹ್ಯಾಬಿಟ್ಸ್ ಲೇವು. ಆದ್ರೆ ಇವ್ರಿಗೆ ಮಾತ್ರ ಯಾವ ಅಭ್ಯಾಸ ಇಲ್ಲ. ವೀಳು ಪ್ರತ್ಯೇಕ ಉಂಡೇವ. ಇವ್ರು ಪ್ರತ್ಯೇಕವಾಗಿರುವವರು. ವಾಳ ಪಿಲ್ಲಲು ನೀನು ಒಕ ಸ್ಕೂಲ್ ಜದಿವೆ ವಾಳ. ಅವ್ರ ಮಕ್ಕಳು ನಾನು ಒಂದೇ ಸ್ಕೂಲ್ನಲ್ಲಿ ಓದುವರು. ಒಕೇ ಊರ್ ಅವಡಮು. ಒಂದೇ ಊರು ಇರುವ ಕಾರಣ. ಒಕೇ ಸ್ಕೂಲ್ ಚದವಡಂ ಅಲ್ಲ. ಒಂದೇ ಸ್ಕೂಲ್ನಲ್ಲಿ ಓದುವ ಕಾರಣ. ವಾಳ ಪ್ರಭಾವ ನಾ ಮೇಲೆ ಕೊಂಚಂ ಬಡಿಂದಿ. ಅವರ ಪ್ರಭಾವ ನನ್ನ ಮೇಲೆ ಸ್ವಲ್ಪ ಬಿದ್ದಿದೆ. ಎಟ್ಲ ಬಡಿಂದಿ. ಹೆಂಗ್ ಬಂತು? ವಾಳು ಸಿನಿಮಾ ಜೂಸೇವಳಗಾದು. ಅವ್ರ ಸಿನಿಮಾ ನೋಡುವರಲ್ಲ. ಬೂತುಲು ಮಾತಾಡೇವಾಳಗಾದು. ಅಂದ್ರೆ ಕೆಟ್ಟ ಮಾತಾಡುವರಲ್ಲ. ಎಪ್ಪಡು ಚದುವುಕುನೇವಾಳು. ಯಾವಾಗಲೂ ಓದುವಂತವರು. ಬೈಬಿಲ್ ಚದಿವೇವಾಳು. ಬೈಬಲ್ ಓದುವರು. ಚರ್ಚಿಗೆ ವೆಳ್ಳೇವಾಳು. ಚರ್ಚಿಗೆ ಹೋಗುವರು. ಇಂಟಿಗೋಸ್ತಿ ಇಂಟಿಗಡ ಫ್ಯಾಮಿಲಿ ಪ್ರೇಯರ್ ಉಂಡೇ. ಮನೆಗೆ ಬಂದಾಗ ಫ್ಯಾಮಿಲಿ ಪ್ರೇಯರ್ ಮಾಡೋರು. ಹಾಸ್ಟೆಲ್ ಉಂಟೆ ಮಂಚು ಚರ್ಚ್ಗೆ ಎಲ್ಲೇವಾಳು. ಹಾಸ್ಟೆಲ್ ಇದ್ರೆ ಚರ್ಚಿಗೆ ಹೋಗುವರು. ಸ್ಕೂಲ್ ಪಕ್ಕನೇ ಒಕ ಕ್ಲಬ್ ಉಂಡೇದಿ. ಸ್ಕೂಲ್ ಪಕ್ಕದಲ್ಲಿ ಒಂದು ಕ್ಲಬ್ ಇರುವಂತದ್ದು. ಅಕ್ಕಡ ಫ್ರೀ ಸಿನಿಮಾ ಲೇಸೇವಾಳು. ಅಲ್ಲಿ ಫ್ರೀ ಸಿನಿಮಾ ಹಾಕುವರು. ಪಿಲ್ಲಲಂದ್ರ ಸಿನಿಮಾಕ್ಕೆ ಎಲ್ಲೇವಾಳು. ಮಕ್ಕಳೆಲ್ಲ ಸಿನಿಮಾಕ್ಕೆ ಹೋಗುವರು. ವೀಳು ಮಾತ್ರ ಹಾಸ್ಟೆಲ್ನೇ ಉಂಡೇದಿ. ಇವ್ರು ಮಾತ್ರ ಹಾಸ್ಟೆಲ್ನಲ್ಲಿ ಇರುವರು. ಇದ್ದರು ಅನ್ನಲ್ ತಮ್ಮಲು. ಇಬ್ಬರ ಅಣ್ಣ ತಮ್ಮಂದಿರು. ನೀವು ಅವಳನ್ನು ಜೂಸ್ಯಾನು. ನಾ ಅವ್ರಿಗೆ ನೋಡಿದೆ. ಮಾ ಅಮ್ಮ ನಾಯಿನ ದೇವ್ರು ನಂಬಿಕೋಲ. ನಮ್ಮ ತಂದೆ ತಾಯಿ ಆದ್ರೂ ದೇವ್ರಿಗೆ ನಂಬಲಿಲ್ಲ. ವಾಳು ತಲ್ಲಿದಂಡ್ರಲ್ಲಿ ದೇವ್ರು ನಂಬಿಕೊಂಡಾರು. ಅವ್ರ ತಂದೆ ತಾಯಿಯನ್ನು ದೇವ್ರಿಗೆ ನಂಬಿದ್ದಾರೆ. ವಾಳು ದೇವ್ರು ನಂಬಿಕೊಂಡಾರು. ಅವರು ಸಹ ದೇವ್ರಿಗೆ ನಂಬಿದ್ದಾರೆ. ಅಪ್ಪಡು ನಾಕೇಮನಿಪಿಸಿದಂತೆ. ಅವಾಗ ನನಗೇನು ಅನಿಸ್ತಂದ್ರೆ ಮಿಗತವಳಂದ್ರೆ ಕಷ್ಟಪಡೆ ವಾಳು. ಉಳಿದವರೆಲ್ಲ ಕಷ್ಟಪಡುವರು. ವಾಳು ಮಂಚಿಗ ವಾಳು ವಾಳು ತೋಟ ಪಂಚ ಚೇಸ್ಕೊಂಡು ಮಂಚಿಗೆ ಬದುಕೇವಾಳು. ಅವ್ರ ಒಂದು ಹೊಲದ ಕೆಲಸ ಮಾಡ್ಕೊಂಡು ಅವರು ಚೆನ್ನಾಗಿ ಬದುಕುವರು. ವಾಳ ಇಂಟ್ಲೋ ಅನ್ನಿ ಕೂರಗಾಯಲ ಬಂಡೇಟಿ. ಅವ್ರ ಮನೆ ಅವರಲ್ಲಿ ಹೊಲದಲ್ಲಿ ಎಲ್ಲ ತರಕಾರಿ ಬೆಳೆಸೋರು. ಬೇರೆ ವಾಳು ಹಚ್ಚಿ ಬೇರೆಯವ್ರು ಬಂದು ಅಕ್ಕ
అక్క కొంచెం కూరగాయలు పెట్టక్క స్వల్ప తరకారి కూడా అక్క కొంచెము సాయం చేయక్క స్వల్ప సహాయం ఆడక్క ఒక 10 రూపాయలు ఇవ్వక్క 10 రూపాయలు కూడా అక్క పిల్లలకి వంట చేయాలా మక్కళ్ళకి అడిగి మాడబేకు అందరూ అట్లుండేవాళ్ళు ఎల్లరూ ఆ రీతి ఇరువారు ఈ దేవుడు నమ్ముకున్న వాళ్ళు మంచిగా ఉన్నారు ఈ దేవుని నమ్మిదంతరు చెనాగిద్దారే అంటే బాగా ధనవంతులు కాదు కానీ అందరూ హెచ్చాద హణవంతరేనా అల్ల ఆదరే కొంచెం పర్వాలేదు స్వల్ప పర్వాగిల్ల అప్పుడు నాకేమనిపించిందంటే అవగ నానికి ఏననిస్తంద్రి ప్రయాసపడి ప్రయాసపట్టు భారం మోసుకొనుచున్న భార హోరోరే సమస్త జనులారా సమస్త జనరే నా యుద్ధకు రండి నన్ను హత్ర బర్రి నేను మీకు విశ్రాంతి కలిగజేస్తాను నా నిమికి విశ్రాంతిని కొడతాను అప్పుడు నేనేమనుకున్నా అవగ నా ఏననుకుందేను వీళ్ళు దేవుణ్ణి నమ్ముకున్నారు కాబట్టి ఇవరు దేవుణ్ణి నమ్మిద కారణ వీళ్ళు మంచిగా జీవిస్తున్నారు ఇవరు చెన్నాగి జీవిస్తాయిదారి ఈ దేవుణ్ణి నమ్ముకున్న వాళ్ళందరూ ఇవ దేవుడికి నమ్మలారదోరు ప్రయాసపడుతున్నారు ప్రయాస పడతాయి దారి చాలా కష్టపడుతున్నారు బాల కష్టపడతాయి దారి మళ్ళీ సాయంకాలం కాగానే తాగుతున్నారు సాయంకాల తక్షణ కుడితాయి దారి ఆ భార్యను కొడుతున్నారు ఎండతీను కొడితాయి దారి పిల్లల్ని కొడుతున్నారు మక్కళ్ళని కొడితాయి దారి అంత సమస్యలు ఎలా సమస్యలు వీళ్ళు పీస్ఫుల్ గా ఉన్నారు ఆదరే ఎవరు సమాధానం దిందిదారి అప్పుడు చిన్నప్పటి నుండి ఆ చిక్కంది నింద నాకు ఆ ప్రభావం పడింది ననకే ఆ ఒందు ప్రభావ పంతు నేనేమనుకున్నా నానేననుకున్నాను నేను దేవుడిని నమ్ముకోవాలి నాను దేవుడికి నమ్మేకు నేను నమ్ముకోవాల నాను దేవుడికి నమ్మే నేను నమ్ముకుంటే నా నమ్ముదరే మా అమ్మ నాన్న నమ్ముతారు నా తండ్రి తాయి నమ్ముతారే మా తమ్ముళ్ళు నమ్ముతారు నా తమ్మందరు నమ్ముతారే మా అక్క వాళ్ళు నమ్ముతారు మా అక్కవారు నమ్ముతారే మా చెల్లెలు నమ్ముతారు నా తంగేరు నమ్ముతారే మా కుటుంబం మంచిగా ఉంటది నా కుటుంబం చెనాగిరుతది నేను నమ్ముకోవాలనుకొని నా నమ్ముకోవేకన్నాగా వాళ్ళతో పాటు చర్చికి వెళ్ళాను ఆవరందుకే నా చర్చికి హోదే 15 కిలోమీటర్లు 15 కిలోమీటర్ వాళ్ళతో నడిచి వెళ్ళేవాడిని ఆవరందుకే నడదు హోగోను వాళ్ళతో నడిచి వచ్చేవాడిని ఆవరందుకే నడదు బరోను కొన్నిసార్లు కానుకేయడానికి పైసలు ఉండేది కాదు కొన్నిసారి కానుకే హాకోదకి హణ ఇరుతుందిల్ల ఎందుకు యాకే అమ్మ నానేమనేవాళ్ళు తండ్రి తాయి ఏ నంబరు నువ్వు ఎట్లా పోతావు నీ హ్యాంగ్ హోక్తి ఇంటి దగ్గర పని ఉంది మన ఏళ్ళు కలిసైదే వాళ్ళంటే దేవుడు నమ్ముకున్నారు ఆవరాదరు దేవుడు నమ్ముకుంది నీకెందుకు నినగాక నువ్వు వద్దు నీ హోగబేడ నేను దొంగతనంగా పోయేవాడిని నాను కళ్ళతనదింద హోగోను నా దగ్గర కానుకేయడానికి డబ్బులు ఉండేది కానుకి హాకోదకి హణ ఇల్ల అప్పుడు ఏమయ్యేది అవగ ఏనాగోదు వాళ్ళు ఏం చేసేవాళ్ళు అంటే అవరు ఏం మాడవరు అందరే వాళ్ళ పిల్లలకి కానుక ఇచ్చినప్పుడు ఆరు మక్కళ్ళకి కానుకి కొడువాగ నాకు కూడా కొంచెం కానుక ఇచ్చేవాడు ననకు సహా స్వల్ప కానుకి కొడువారు అరే ఈ పిల్లోడు మనతో వచ్చినాడు ఈ హుడుగ నమ్మందుకు బర్తాయిదనే వాళ్ళ అమ్మ నాన్నకు చెప్పుకుండా వచ్చినాడు వారు తండ్రి తాగి హేళదే బర్తాయిదనే కొంచెం ఇగో కానుక అందులో స్వల్ప కానుకి హాకు అట్లా కానుక ఇప్పించేవాడు ఆ రీతి కానుకి హాకు అట్లా చిన్నప్పటి నుంచి చర్చికి వెళ్ళాను ఆ చిక్కంది నింద నాన్న చర్చి హోదే నాకు అప్పుడు ఏమనిపించిందంటే నాకు అవగ ఏమనిస్తుందిరే దేవుని దగ్గరకు పోతే దేవుడు హత్ర హోదరే దేవుడు ఆశీర్వదిస్తాడు దేవుడు ఆశీర్వదిస్తాను మాకు కూడా అట్లా మంచిగా ఉంటది నమ్మకం సహా చెన్నాగిరుతుంది బ్యాడ్ హ్యాబిట్స్ ఏముండవు కెట్ట ఉంది అభ్యాసం వల్ల ఏ నీరంగిల వాళ్ళు ఎట్లుంటున్నారు ఆరు హంగిరుతాయిదారో మేము అట్లుంటాం నావు సహా హంగిరుతి మేము పెట్టుకునే సోపు స్మెల్ వచ్చేది కాదు నాకు హచ్చుకోవడంత సోపు సువాసనే పడతాయి వాళ్ళు వాళ్ళు పెట్టుకునే సోపు సువాసన వచ్చేది ఆవిడ హచ్చుకోవడంత సోపు సువాసనే పడతాయి అప్పుడు నేను ఏమనుకున్నా అవగ నా ఏననుకున్నాను నేను కూడా దేవుడిని నమ్మితే నాన్సా దేవుడిని నమ్ముద్రే ఇట్లాంటి సోపు నాకు కూడా ఉంటుంది ఇంత సోపు నాకు సిగుతుందా వాళ్ళ లాంటి బట్టలు నాకు వస్తాయి ఆవిడంత బట్టలు కూడా సిగుతావే అట్లా మంచి స్మెల్ వచ్చే సోపులు కొనుక్కుంటా ఆ రీతి సువాసన బరంత సోపు హచ్చుకోవడతే నేను అట్లా ప్రతి చిన్న విషయాన్ని దేవుడు సాయం చేస్తాడని నమ్మాను ఆ ఒందు చిక్క విషయదల్లి సహా దేవుడు సహాయం మాడతానేందు నా నమ్మిదేను మళ్ళీ స్కూల్కి వెళ్ళినప్పుడు కూడా స్కూల్కి హోదాక సహా వాళ్ళు చదువుకొని ఒక పెద్ద వాళ్ళ అన్నయ్య పెద్ద ఉద్యోగం వచ్చింది ఆవిడ ఓదుకోండి వారు అన్న దొడ్డ ఉద్యోగం పొందిదారే నేనేమనుకున్నా నానేను అనుకుంటే దేవుడు నమ్ముకుండా కాబట్టి అంత పెద్ద చదువు చదివాడు దేవుడు నమ్మిద కారణం అస్టు వాళ్ళే చెన్నాగా ఓదుకోండి దాని పెద్ద ఉద్యోగం వచ్చింది చెన్నాగా ఉద్యోగం పొందిదే నేను చదువుకుంటే నాను ఓదుకోండ్రే నాకు కూడా పెద్ద ఉద్యోగం ననకు సహా దొడ్డ ఉద్యోగం పడుతుంది కాబట్టి నేను చర్చికి పోవాలా అదకాగ నా చర్చికి హోబేక్ ఈ తీర్మానం ఎప్పుడు చేశా ఈ తీర్మానం ఎవరు మాడిదేను నాకు 8 సంవత్సరాల వయసు అప్పుడు అవగే నానగే 8 వర్ష 8 ఇయర్స్ 8 వర్ష అప్పటి నుంచి చర్చికి వెళ్ళా అవగలిందే నా చర్చికి హోగిదేను సండే స్కూల్కి వెళ్ళా సండే స్కూల్కి హోదేను అమ్మ నాన్న ఏం లేరు అక్కడ ఆ తండ్రి తాయి నాలిద్దిల నేను ఒక్కడిని వాళ్ళతో పాటు వెళ్ళేవాడిని నా అబ్బాని ఎవరందుకు హోగోను మా మేనమామ ఉండేవాడు మా మేనమామ నమ్మ సోదరమా ఇరంతను మా అమ్మ తమ్ముడు
ಅಂದ್ರೆ ನಮ್ಮ ತಾಯಿಯ ತಮ್ಮನು ಆಯನ ಕೂಡ ದೇವರನ್ನ ನಂಬಿದ್ದ ಆತನ ಸಹ ದೇವರಿಗೆ ನಂಬಿದ ಆಯನ ಕೂಡ ಮಂಚ ಚರ್ಚ್ಗೆ ಎಲ್ಲೇದು ಆತನ ಸಹ ಚೆನ್ನಾಗಿ ಚರ್ಚ್ಗೆ ಹೋಗುವನು ಆಯನ ಕೂಡ ಉದ್ಯೋಗ ಬಂದಿದೆ ಆತನಿಗೆ ಸಹ ಉದ್ಯೋಗ ಬಂದಿದೆ ಆಯನ ಚದು ಲೇಕಪೇನಾ ವಚ್ಚಿದೆ ಆ ಓದ್ಲಕ್ ಬರದಿದ್ರು ಅವನಿಗೆ ಉದ್ಯೋಗ ಬಂದಿದೆ ಅಪ್ಪಡೆ ಏನು ಅನ್ಕೊಂಡ ಅವಾಗ ಏನು ಅನ್ಕೊಂಡೆ ದೇವರನ್ನ ನಂಬಿಕೊಂಡು ದೇವರನ್ನ ನಂಬಿಕೊಂಡಿದಾನೆ ಚದು ಲೇದು ಓದ್ಲಕ್ ಬರಂಗಿಲ್ಲ ಉದ್ಯೋಗ ಬಂದಿದೆ ಉದ್ಯೋಗ ಬಂದಿದೆ ಏನು ದೇವರನ್ನ ನಂಬಿಕೊಂಡು ಇವೋ ದೇವರಿಗೆ ನಂಬಿದಾನೆ ಏನು ಚದು ಬಂದಿ ಇವನಿಗೆ ಓದ್ಯೋಕೆ ಬಂದಿದೆ ಪೆದ್ದ ಉದ್ಯೋಗ ಬಂದಿದೆ ಚೆನ್ನಾಗಿ ಉದ್ಯೋಗ ಸಿಕ್ಕಿದೆ ಎಟ್ಲೈನಾ ಜೇಸನೆ ದೇವರ ನಂಬಕೋಲ ಹೇಂಗರ ಮಾಡಿನ ದೇವರಿ ನಂಬಿ ಚರ್ಚಿಗೆ ಹೋಗವಲ ಚರ್ಚಿಗೆ ಹೋಗಬೇಕು ಮಂಚ ಸ್ಮೆಲ್ ಹೊಚ್ಚ ಸೋಪ್ ಕೊನಕೋಲ ಒಳ್ಳೆ ಸುವಾಸನೆ ಬರುವಂತ ಸೋಪ್ ಹಚ್ಚಿಕೊಳ್ಳಬೇಕು ಪ್ರತಿ ಚಿನ್ನ ವಿಷಯವಲ್ಲ ದೇವರು ಸಹಾಯ ಜಾಸ್ತಾಳ ನಂಬಕಮು ಪ್ರತಿಯೊಂದು ಚಿಕ್ಕ ವಿಷಯದಲ್ಲಿ ದೇವರು ಸಹಾಯ ಮಾಡುತ್ತಾನೆ ಅಂತ ನಂಬಿಕೆ ಅಟ್ಲ ಚರ್ಚೆಗೆ ಹೇಳಲೇನು ಆ ರೀತಿ ನಾನು ಚರ್ಚಿಗೆ ಹೋದೆ ಚರ್ಚಿಗೆ ಹೇಳಿನಪ್ಪುಡು ಚರ್ಚಿಗೆ ಹೋದಾಗ ಆಡ ಪಾಟಲು ಬಾಡಿಯದಿ ಅವ್ರು ಹಾಡು ಹಾಡೋದು ವಾಯಿದ್ಯಲು ವಾಯಿಂಚೇದಿ ಆ ಒಂದು ವಾಯಿದ್ಯಗಳನ್ನು ಬಾರಿಸೋದು ಇಟ್ಲ ಚಕ್ಕ ಕೂರ್ಚುನೇದಿ ಈ ರೀತಿ ಚೆನ್ನಾಗಿ ಕೂಡೋದು ಈ ಚಾಪಲು ಎಸ್ಕೊಂಡು ಕೂರ್ಚುನೇದಿ ಚಾಪೆಗಳನ್ನು ಹಾಕೊಂಡು ಕೂತೋಳು ಇವನ್ನೀ ಚೂಸಿ ಇವೆಲ್ಲ ನೋಡಿ ಅರೆ ಮಾ ಊರ್ಲೋ ನಮ್ಮೂರಲ್ಲಿ ಆ ರೋಡ್ ಮೇಲೆ ಕೂಸೊಂಟ್ರು ಆ ರೋಡ್ ಮೇಲೆ ಕೂಡ್ತಾರೆ ಆ ಮಟ್ಲೆ ಕೂಸೊಂಟ್ರು ಆ ಮಣ್ಣಿನಲ್ಲಿ ಕೂಡ್ತಾರೆ ವೀಳು ಇಂತ ಮಂಚ ಕೂಸುಂಟ್ನಾರು ಇವರಾದ್ರೆ ಇಷ್ಟು ಚೆನ್ನಾಗಿ ಕುಂತಿದ್ದಾರೆ ಪೈನ ಫ್ಯಾನ್ಲು ಮ್ಯಾಲೆ ಫ್ಯಾನ್ಗಳಿವೆ ಲೈಟ್ಲು ಲೈಟ್ಗಳಿವೆ ಅಂದ್ರೆ ಮಂಚ ಕೂಸುನಾರು ಎಲ್ಲರೂ ಚೆನ್ನಾಗಿ ಕೂತಿದ್ದಾರೆ ಪಾಟಲ್ ಏಂಟಿ ಇವ್ರಿಗೆ ಹಾಡುಗಳಿವೆ ಕೀಬೋರ್ಡ್ ಏಂಟಿ ಈ ಕೀಬೋರ್ಡ್ಗಳಿವೆ ಈ ವಾಯಿದ್ಯಾಲೇಂಟಿ ಈ ವಾಯಿದ್ಯಗಳೇನು ಅಸಲನೆ ಮಾ ಊರ್ಲೂನೇ ಉಂಡ ಅಸಲ್ ನಮ್ಮ ಊರಲ್ಲೇನ ಇರಲ್ಲ ನಾಕ್ ಇದೇ ಕಾವಲ್ಲ ನಂಗಿದೇ ಬೇಕು ಪ್ರಾರ್ಥನೆ ಚೇಸೇವಾನಿ ಪ್ರಾರ್ಥನೆ ಮಾಡು ಪ್ರಭು ಕರ್ತನೆ ನೀವು ಕೂಡ ನಾಕು ಪೆದ್ದ ಉದ್ಯೋಗ ಇಸ್ತೇ ನೀನು ಸಹ ನನಗೆ ಒಂದು ದೊಡ್ಡ ಉದ್ಯೋಗ ಕೊಟ್ರಿ ಮಂಚಿ ಬಟ್ಟಲು ವೇಸ್ಕೊಂಡ ಒಳ್ಳೆ ಬಟ್ಟೆಯನ್ನು ಹಾಕೋತೇನೆ ಮಂಚಿ ಸುವಾಸನೆ ಹಚ್ಚಿ ಸೋಪು ಕೊಡ್ಕೊಂಡ ಒಳ್ಳೆ ಸುವಾಸನೆ ಬರ ಸೋಪ್ ಹಚ್ಕೊಳತೇನೆ ಮಂಚಿ ಬಟ್ಟಲು ವೇಸ್ಕೊಂಡ ಒಳ್ಳೆ ಬಟ್ಟೆಗಳು ಹಾಕೋತೇನೆ ಮಂಚಿಗೆ ದುಬ್ಬಕುಂಟ ಚೆನ್ನಾಗಿ ತಲೆ ಕೂತೇನೆ ಬೈಬಿಲ್ ತೀಸ್ಕೊಂಡ ಬೈಬಲ್ ತೆಗೆದುಕೊಳ್ತೇನೆ ಮಂಚಿಗೆ ಚರ್ಚಿಗೆ ವಸ್ತಾ ಚರ್ಚಿಗೆ ಬರ್ತೇನು ಕಾಣುಕ ಚಾನ ಕಾಣುಕೇಸ್ತಾ ಬಹಳ ಕಾಣಿಕೆ ಹಾಕ್ತೇನೆ ನೀವು ನಾಕು ಸಹಾಯ ಚೇಯಲ್ಲ ಕರ್ತನೆ ನೀ ನಾಕು ಸಹಾಯ ಮಾಡು ಇಟ್ಲೇ ಪ್ರಾರ್ಥನೆ ಚೇಸ್ತಾ ಇದೇ ರೀತಿ ಪ್ರಾರ್ಥನೆ ಮಾಡು ನಾಕು ತಿಳಿದು ಅಟ್ಲ ಚೇಯಲ್ಲನಿ ಕೂಡ ಆ ರೀತಿ ಮಾಡ್ಬೇಕಂತ ಸಹ ನಂಗೆ ಗೊತ್ತಿಲ್ಲ ಕಾನಿ ಒಕ ಆಶೆ ಆದರೆ ಒಂದು ಆಸೆ ನೀನು ಇಟ್ಲುಂಡಲ್ಲ ನಾ ರೀತಿ ಈ ರೀತಿ ಇರಬೇಕು ಅಟ್ಲ ಜರುಗುತ್ತಾ ಉಂದಿ ಆ ರೀತಿ ನಡೀತಾ ಇದೆ ಒಕ ರೋಜು ಮಾ ಊರ್ಲೋ ಒಂದು ಸಾರಿ ನಮ್ಮ ಊರಲ್ಲಿ ಒಕ ಆಯ್ನ ಜನಿಪೇಂಡು ಒಬ್ಬ ಆತನ ಸತ್ತಿದ್ದಾನೆ ಆಯನ ಪೇರು ಗುಂಡಯ್ಯ ಆತನ ಹೆಸರು ಗುಂಡಯ್ಯ ಊರು ಕಟ್ಟಿನಾಡಂಟ ಆಯನ ಆತನು ಊರೇ ಕಟ್ಟೇನಂತ ಆ ಊರಂತಟ ಕಟ್ಟಿಂದ ಆಯನೇನಂಟ ಆ ಊರೆಲ್ಲ ಕಟ್ಟಿಂದ ಆತನೇ ವಾಳು ಜಪ್ಪಾರು ನಾಕು ಪೆದ್ದ ಮನುಷ್ಯರು ಆ ದೊಡ್ಡವರು ಹಿರಿಯರು ಹೇಳಿದ್ದಾರೆ ಏನೋ ಊರು ಕಟ್ಟ್ಯಾಡು ಈತನು ಊರನ್ನೇ ಕಟ್ಟಿದಾನೆ ಆಯ್ನ ಜನಿಪೇಣ್ಣನರು ಆತನ ಸತ್ತು ಹೋಗಿದ್ದಾನೆ ನಾಕು ಆಶ್ಚರ್ಯ ಮೇಸಿಂದೆ ನನಗೆ ಆಶ್ಚರ್ಯ ಆಯ್ತು ಅರೆ ಊರು ಕಟ್ಟಿ ನೋಡಿ ಎಟ ಚಚ್ಚಿಪೇಂಡು ಅಯ್ಯೋ ಊರು ಕಟ್ಟಿದವನು ಹೆಂಗ್ ಸತ್ತುನು ಊರು ಕಟ್ಟಿ ನೋಡಿ ಅಸಲು ಜಾಬ್ ಕೊಡೋದು ಆ ಊರು ಕಟ್ಟಿದವನು ಸಾಯಬಾರ್ದು ನಾ ದೃಷ್ಟಿಲ್ಲ ಅದು ನನ್ನ ದೃಷ್ಟಿಯಲ್ಲಿ ಇಂಥ ಪೆದ್ದ ಊರು ಕಟ್ಟಿಂಡು ಇಂಥ ಮಂದಿ ಇಕ್ಕಡ ಬದುಕುತ್ತುಂಡೆ ಆಯನ ಎಟ್ಟ ಜನಿಪೇಂಡು ಇಷ್ಟು ದೊಡ್ಡ ಊರು ಕಟ್ಟಿದಾನೆ ಇಷ್ಟು ಜನ ಬದುಕ್ತಾ ಇದ್ದಾರೆ ಆತನೇ ಹೆಂಗೆ ಸತ್ತುನು ಅಂದ್ರೆ ಜನಿಪೋತಾರನ್ನು ನನಗೆ ತಿಳಿಯಿದೆ ಎಲ್ಲರೂ ಸಾಯ್ತಾರಂತ ನನಗೆ ಗೊತ್ತಿಲ್ಲ ಕೊಂತಮಂದಿ ಅಟ್ಲೇ ಉಂಟ್ರು ಅನ್ಕೊಂಟುನೇ ನಾ ಅನ್ಕೊಂಡಿದೆ ಕೆಲವರು ಹಂಗೆ ಇರ್ತಾರಂತ ಏನು ಜನಿಪೇಂಡು ಆದರೆ ಏನು ಸತ್ತಿದ್ದಾನೆ ನಾಕು ಎಟ್ಲ ಅರ್ಧ ಕಾಟಲ್ಲ ಅಸಲ್ಲ ಆ ನನಗೇನು ಅರ್ಥ ಆಗ್ತಾ ಇಲ್ಲ ಆಯ್ನ ಜೀಸಪ್ಪಯ್ಯರು ಸಮಾಧಿ ಚೇಸಾರು ಆತ ತೆಗೆದುಕೊಂಡು ಸಮಾಧಿ ಮಾಡಿದ್ದಾರೆ ರೋಜು ಆ ಇಂಟಿಗೆ ಹೊಚ್ಚಿ ಹೋಗ್ತಾನೆ ನಾನು ಆ ಮನೆಗೆ ದಿವಸ ಬಂದು ಹೋಗ್ತಾ ಇದ್ದೆ ನಾನು ಎಟ್ಲ ಚಚ್ಚಿಪೇಂಡು ಹೆಂಗ್ ಸತ್ತಿದ್ದಾನೆ ನಾಕಂತೂ ಬಟ್ಟಲ್ಲ ನನಗೇನದು ಗೊತ್ತಾಗ್ತಾ ಇಲ್ಲ ಒಕ ರೋಜು ನಾವು ವಾಕ್ಯ ಚದಿವೆ ಒಂದು ಸಾರಿ ನಾ ವಾಕ್ಯ ಓದಿದ್ದೇನು ಪಾಪಂ ವಲ್ಲ ವಚ್ಚ ಜೀತಮು ಪಾಪದಿಂದ ಬರುವಂಥದ್ದು ಮರಣಮು ಅನೇ ಅದಕ್ಕೆ ಬರುವಂತ ಸಂಬಳ ಮರಣ ಅಪ್ಪಡು ನಾಕ್ ಏಮ್ ಅರ್ಥಮೈಂದಂತೆ ಅವಾಗ ನನಗೆ ಏನ್ ಅರ್ಥ ಆಯ್ತು ಅಂದ್ರೆ ಪಾಪಂ ಅಂತೇ ಇಟ್ಟು ನಾವು ತಿಳಿದಿ ಗಾನೆ ಪಾಪ ಏನೋ ನನಗೆ ಗೊತ್ತಿಲ್ಲ ಆದ್ರೆ ವಾಳು ತಾಗಡಮು ಅವ್ರು ಕುಡಿಯೋದು ಸುಟ್ಟದಾಗಡಮು ಆ ಬೀಡಿ ಬಿಗಿಯೋದು ಸಾರಾಯಿ ತಾಗಡಮು ಸರಾಯಿ ಕುಡಿಯೋದು ಕೊಟ್ಲಾಡ್ಕೋಡ ಈ ಹೊಡೆದಾಡುವುದು ಬೂತುಲು ಮಾತಾಡಮು ಕೆಟ್ಟ ಮಾತುಗಳಾಡೋದು ಇಂಟ್ಲೋ ಕೊಟ್ಲಾಡಮು ಮನೆಯಲ್ಲಿ ಹೊಡೆದಾಡುವುದು ಇವನ್ನೀ ಚೂಸಿ ಇವೆಲ್ಲ ನೋಡಿ ವೀಳು ಪಾಪಂಲೋ ಉನ್ನಾರು ಇವರು ಪಾಪದಲ್ಲಿದ್ದಾರೆ ಅಂದಕೊರಕ್ಕೆ ಇಳು ಜನಿಪಯ್ಯಾರು ಅದಕ್ಕಾಗಿ ಇವರು ಸತ್ತಿದ್ದಾರೆ ಈಗ ನೀನೇನು ತಪ್ಪು ಜಯ್ಯೋದು ನಾ ಏನು ತಪ್ಪು ಮಾಡಬಾರ್ದು ಎಂದಕು ಯಾಕೆ ನೀನು ಸನಿಪೋಕೊಂಡು ಅಟ್ಟೆ ನಾನು ಸಾಯದಂತೆ ಹಂಗೆ ಇರಬೇಕು ನೀನೇನು ತಪ್ಪು ಜಯಪೋತೇ ಎಪ್ಪಟಿಗೆ ಚಚ್ಚಿಪೋನು ನಾ ಏನು ತಪ್ಪು ಮಾಡೋದಿಲ್ಲ ಅಂದ್ರೆ ನಾ ಸಾಯೋದಿಲ್ಲ ಅನ್ಕೊಂಡು ನೀನು ಎಪ್ಪಟಿಗೆ ಚನಿಪೋನಿ ನಾ ಎಂದು ಸಾಯೋದಿಲ್ಲ ಈ ಗುಂಡಯ್ಯ ಸನಿಪೇಡು ಈ ಗುಂಡಯ್ಯ ಸತ್ತಿದಾನ್ ಊರು ಕಟ್ಟಿ ನೋಡಿ ಸನಿಪೇಡು ಊರು ಕಟ್ಟಿದವನು ಸತ್ತಿದಾನ್ ಈಗ ಊರು ಕಟ್ಟಿ ನೋಡಿ ಸರಿಪೋತೇ ಊರ್ಲ ಎವರೇನೋ ಸರಿಪೋತಾರೆ ಏ ಊರು ಕಟ್ಟಿದವನೇ ಸತ್ತಾನ ಅಂದ್ರೆ ಊರ್ನಾಗ ಯಾರಾದರೂ ಸಾಯ್ತಾರೆ ನೀನು ಸಾವಟಾನಿಕೆ ಇಲ್ಲೇ ನಾನು ಸಾಯೋದಕ್ಕೆ ಆಸ್ಪದ ಇಲ್ಲ ಚರ್ಚಿಗೆ ಹೋತೆ ನೀನು ಸಚ್ಚಿಪೋನು ಅನ್ಕೊಂಡ ಚರ್ಚಿಗೆ ಹೋದ್ರೆ ನಾ ಸಾಯೋದಿಲ್ಲ ಅನ್ಕೊಂಡಿನಿ ಮಲ್ಲಿ ಚರ್ಚಿಗೆ ಬೇಟೆ ತಾತಯ್ಯ ಆಯ್ನ ಪೆದ್ದ ವಯಸ್ಸು
ಚರ್ಚೆ ಹೋಗೋದಾಗ ತಾತಯ್ಯ ಭಾಳ ಹಿರಿಯ ವಯಸ್ಸು ಏನೂ ಸರಿಪೋಲೆ ಈತನು ಸಹ ಸತ್ತಿಲ್ಲ ಏನೋ ಮಂಚಿಗನೇ ಉನ್ನಾಡು ಈತನು ಚೆನ್ನಾಗಿದ್ದಾನೆ ಈ ಗುಂಡಯ್ಯ ಸರಿಪೋಯಿಂಡು ಈ ಗುಂಡಯ್ಯ ಸತ್ತಿದ್ದಾನೆ ಬೇರೆ ಟೋಳು ಸರಿಪೋತನ್ನಾರು ಬೇರೆಯವರು ಸತ್ತಿದ್ದಾರೆ ಈ ತಾತಯ್ಯ ಎಪ್ಪುಡು ಅಟ್ಲೇ ಉಂಟು ಈ ತಾತಯ್ಯವಾಗೂ ಹಿಂಗೇ ಇದ್ದಾನೆ ಮಂಚಿಗ ಚಪ್ಪಲು ಕಡುಕ್ಕುಂಟಾಡು ಶುಭ್ರಂಗ ಚಪ್ಪಲಿಗಳನ್ನು ಶುಭ್ರವಾಗಿ ತೊಳ್ಕೋತಾರೆ ಶನಿವಾರ ಒನಾಡೆ ಶನಿವಾರ ದಿವಸ ಬಟ್ಟಲು ತುಕ್ಕುಂಟಾಡು ಬಟ್ಟೆಗಳು ಬೆಳ ಹಾಕೋತಾನೆ ತೆಲ್ಲಟ ಪಂಚ ಒಂದು ಬಿಳಿ ಒಂದು ಪಂಚೆ ತೆಲ್ಲಟ ಚೊಕ್ಕ ಬಿಳಿ ಅಂಗಿ ಬೈಬಿಲ್ ಬ್ಯಾಗು ಬೈಬಲ್ ಬ್ಯಾಗು ಚಪ್ಪಲು ಚಪ್ಪಲು ಗೊಡುಗು ಆಮೇಲೆ ಛತ್ರಿ ಕಣ್ಣದ್ದಾಲು ಆ ಕಣ್ಣಿಗೆ ಚಸ್ಮಾ ವಾಚಿ ವಾಚು ಆಯ್ನ ಸದುರ ಅದೇನು ಆನಿಗೆ ಓದ್ಲಕ್ಕೆ ಬರೋದಿಲ್ಲ ಏನಿಲ್ಲ ರೋಡ್ ಮೇಲೆ ನಡ್ಸ್ಕೊಂಡು ಬೇಟಪ್ಪಡು ರೋಡ್ ಮೇಲೆ ನಡೆಯುವಾಗ ಗುಡುಗೇಸ್ಕೊಂಡು ಪೋಯೇ ಆ ಛತ್ರಿ ಹಚ್ಕೊಂಡು ಹೋಗೋನು ವೀಳಂದ್ರೆ ಏನು ಬರದಲ್ಲ ಪಂಜೆ ಇಷ್ಟಲ್ಲ ಮಟ್ಲೆ ಇವ್ರೇನಾದ್ರೂ ಮಣ್ಣಿನಲ್ಲಿ ಕೆಲಸ ಮಾಡ್ತಾ ಇದಾರೆ ಕೆಸರಲ್ಲೆಲ್ಲ ಏನು ಗುಡುಗೇಸ್ಕೊಂಡು ಪೋಯಿಟ್ರು ಇವನಾದ್ರೂ ಛತ್ರಿ ಹಿಡ್ಕೊಂಡು ಹೋಗೋನು ನೀನು ಇಟ್ಲೇ ಸೂಸಿ ಇಟ್ಕೊಂಡು ನಾ ಹೀಗೆ ಮೇಲೆ ಟೊಂಕ ಮೇಲೆ ಕೈ ಇತ್ತು ನೋಡ್ಕೊಂಡು ಅರೆ ಏನು ತಿನ್ನುವು ಏನು ನೀನು ಚಪ್ಪಲು ಕಡುಕೊಂಡವ ಚಪ್ಪಲು ತೊಳ್ಕೊಳ್ತೀಯ ಮಲ್ಲಿ ತೆಲ್ಲ ಸೊಕ್ಕ ಬಿಳಿ ಅಂಗಿನ ತೆಲ್ಲ ಪಂಚ ಬಿಳಿ ಒಂದು ಪಂಚೆಯನ್ನು ಕಟ್ಕೋತೀಯ ಕಣ್ಲದ್ದಾಲು ನೀ ಕಣ್ಣಿಗೆ ಚಸ್ಮಾ ಮಲ್ಲಿ ಆ ವಾಚಿ ವಾಚು ನೀವು ಸದುರ ದೇವ್ರ ನೀನು ಓದ್ಲಕ್ಕೆ ಬರಲ್ಲ ಏನು ಬರಲ್ಲ ಮಲ್ಲಿ ಬೈಬಿಲ್ ಬ್ಯಾಗು ಮತ್ತು ಬೈಬಿಲ್ ಬ್ಯಾಗು ಅರೆ ಈ ತಾತ ಸರಿಪೋಡೆ ಅಪ್ಪಟಿಗೆ ಹಾ ಈ ತಾತ ಏನು ಸಾಯಲ್ಲ ಎಪ್ಪಟಿಗೆ ಸರಿಪೋಡೆ ಇವ ಎಂದು ಸಾಯಲ್ಲ ಚಪ್ಪಲು ಅಸಲು ಇವ್ರನ್ನ ಕಡ್ಕೊಂಡ್ರ ಅಸಲು ಚಪ್ಪಲಿ ಯಾರು ತೊಳ್ಕೊತಾರ ಅಸಲು ರೋಡ್ಲೇ ಇಲ್ಲೇವು ಆ ಸಮಯದಲ್ಲಿ ರೋಡೇ ಇದ್ದಿದ್ದಿಲ್ಲ ರೋಡ್ ಮೇಲೆ ಬುರದ ಆ ರೋಡಿನ ಮೇಲೆ ಕೆಸರು ಎರಡನ್ನ ಎಕ್ಕೋ ಬರೋದುಂಟೆ ಎಲ್ಲಾದ್ರೂ ಹೆಚ್ಚಾದ ಕೆಸರಿದ್ರೆ ಚಪ್ಪಲು ದಿಸಿಟ ಬಟ್ಕೊಂಡು ಇಟ್ಟೋಡು ಆ ಚಪ್ಪಲು ಹಿಡ್ಕೊಂಡು ಹಿಡ್ಕೊಂಬೋರು ನೀನು ಇಟ್ಲಾ ಜೂಸ್ ಇಟ್ಕೊಂಡು ನಾನು ನೋಡುವ ನಿಂತಿ ಅರೆ ಏನ್ದಿ ನೀವು ಎಸ್ಲಿಟ್ಟ ಜಾಸ್ತಾನು ಏನು ಐತಿ ಹೀಗೆ ಮಾಡ್ತಾನೆ ಅರೆ ಏನು ಎಪ್ಪಟಿಗೆ ಚನಿಪೋಡು ಅದು ಹಾಂ ಎಪ್ಪಟಿಗೆ ಚನಿಪೋಡು ನಾನು ಎಂದೂ ಸಾಯಂಗಿಲ್ಲ ಹಾಂ ಏನೋ ಬದುಕುತ್ತಾಡು ಇವ ಬದುಕ್ತಾನೆ ನೀನು ಏನೆಂಬಟೇ ಹೋಗಲ್ಲ ನಾ ಇವನು ಹಿಂದೆ ಹೋಗ್ಬೇಕು ಎಪ್ಪಡು ಏನೆಂಬಟ್ ಚರ್ಚೆಗೆ ಹೋಗಲ್ಲ ಹಾಂ ಈತನೊಂದಿಗೆ ಚರ್ಚೆಗೆ ಹೋಗ್ಬೇಕು ನೇನು ಕೂಡ ಚಪ್ಪಲು ಕಡ್ಕೋವಲ್ಲ ನಾನು ಸಹ ಚಪ್ಪಲು ತೊಳ್ಕೋಬೇಕು ನೇನು ಕೂಡ ಮಂಚಿ ಪೌಡರ್ ಹೇಸ್ಕೋ ನಾನು ಸಹ ಒಳ್ಳೆ ಪೌಡರ್ ಹಾಕಬೇಕು ನೇನು ಕೂಡ ಕಣ್ಣದ್ದಲ್ಲಿ ಬೆಟ್ಕೋವಲ್ಲ ನಾನು ಸಹ ಚಸ್ಮ ಹಾಕೋಬೇಕು ವಾಚಿ ಬೆಟ್ಕೋವಲ್ಲ ಗಜ್ ಗಡಿ ಹಾಕೋಬೇಕು ನಿಕ್ಕರ್ ಹೇಸ್ಕೋವಲ್ಲ ನಾನು ಚಡ್ಡಿ ಹಾಕೋಬೇಕು ಸೊಕ್ಕ ಹೇಸ್ಕೋವಲ್ಲ ಅಂಗಿ ಹಾಕೋಬೇಕು ಗೊಡುಗು ಕಾವಲ್ ಕಾನ್ ಗೊಡುಗು ಲೇದು ಅಕ್ಕ ಛತ್ರಿ ಬೇಕಾದ್ರೆ ಛತ್ರಿ ಇಲ್ಲ ವಾಚಿಗಳು ಲೇದು ವಾಚ್ ಸಹ ಇಲ್ಲ ಕಣ್ಣದ್ದುಗಳು ಲೇವು ಕಣ್ಣಿಗೆ ಚಸ್ಮಾ ಸಹ ಇಲ್ಲ ಕಾನ್ ಎಪ್ಪಡಿಗೇನು ಒತ್ತಾಯಿ ಆದ್ರೆ ಎಂದಾದ್ರೂ ಬರ್ತಾವೆ ಎದಕಂಟೆ ಈ ತಾತ ನೋಡಿ ದೇವ್ರು ನಂಬಿಕೊಂಡ್ರೆ ನಂಬಿಕೋವಾಲೆ ಆದ್ರೆ ಈ ತಾತ ದೇವ್ರಿಗೆ ನಂಬಿದಾನಲ್ಲ ಹಂಗೆ ನಾನು ನಂಬಬೇಕು ಅಟ್ನೇ ಚರ್ಚಿಗೆ ಬೈಟ್ಕೊಂಡು ನಿಮ್ಗೆ ನಾನು ಚರ್ಚಿಗೆ ಹೋಗೋನು ಒಂದ್ಸಾರಿ ಅಡಿಗಿನ ಒಂದ್ಸಾರಿ ಕೇಳದೆ ಆ ಚರ್ಚಿಗೆ ಗ್ರೌಂಡ್ 7 ಎಕರಾಲು ಆ ಚರ್ಚಿಗೆ ಗ್ರೌಂಡು 7 ಎಕರ್ 7 ಎಕರಲ್ಲ ಭೂಮಿ ಆ 7 ಎಕರ್ ಭೂಮಿ ತಾತಯ್ಯ ತಾತಯ್ಯ ಇಂತ ಪೆದ್ದ ಸ್ಥಳ ಎಂದಕ ಅನ್ನ ಇಷ್ಟು ದೊಡ್ಡ ಸ್ಥಳ ಯಾಕಂತ ಕೇಳಿದೆ ಆ ಚರ್ಚಿಗೆ ಹೊಚ್ಚಿಟ್ಟು ಸೈಕಲ್ ದುಕ್ಕೋಟನಿಕ ಅನ್ನಾಡು ಆ ಚರ್ಚಿನ ಬರೋ ಸೈಕಲ್ ಓಡಾಡ್ಸೋದಕ್ಕೆಂದೆ ಅಪ್ಪಡು ಸೈಕಲ್ಲೇ ಇಲ್ಲ ಅಸಲು ಅಸಲು ಆವಾಗ ಸೈಕಲೇ ಇದ್ದಿಲ್ಲ ಎಕ್ಕಡೆ ಸೈಕಲ್ ಅನ್ನ ಸೈಕಲ್ ಎಲ್ಲಿ ಅಂದೆ ಚರ್ಚಿಗೆ ಮಂಚಿಗೆ ಹೊತ್ತಿಸ್ತಾರ ಅನ್ನಾಡು ಚರ್ಚಿಗೆ ಮಂಚಿಗೆ ಹೊಸ್ತೇ ಚರ್ಚಿಗೆ ಬಂದ್ರೆ ಸೈಕಲ್ ಇಸ್ತಾರೆ ಈ ಕಡೆ ಅನ್ನಾಡು ಸೈಕಲ್ ಕೊಡ್ತಾರ ಅಂತ ಹೇಳಿದ್ರು ಅಬ್ಬ ನಾವು ಸೈಕಲ್ ಇತ್ತಾರ ಅಟ್ಲೆ ಹಾ ನಾನು ಸೈಕಲ್ ಕೊಡ್ತಾರೆ ಹಂಗ ಸೈಕಲ್ ಕೋಸಂ ಬೋಯ್ ನಾ ಸೈಕಲ್ಗೋಸ್ಕರ ಹೋದೆ ಸೈಕಲ್ ಇಯಲ ಸೈಕಲ್ ಕೊಟ್ಟಿಲ್ಲ ವಾಚ್ ಇಯಲ ವಾಚ್ ಕೊಟ್ಟಿಲ್ಲ ಕಣ್ಣದ್ದ ಅಲ್ಲಿ ಇಯಲ ಹಾ ಕಣ್ಣಿಗೆ ಚಸ್ಮಾ ಕೊಡ್ಲಿಲ್ಲ ಸೋಪ್ ಇಯಲ ಸೋಪ್ ಸಹ ಕೊಟ್ಟಿಲ್ಲ ಆಯ್ತು ದೇವ್ರು ರಕ್ಷಣೆ ಇಚ್ಛ ಆದ್ರೆ ದೇವರು ರಕ್ಷಣೆಯನ್ನು ಕೊಟ್ಟಿದ್ದಾನೆ 14 ಇಯರ್ಸ್ ಏಜ್ ಲೋ 14 ವಯಸ್ಸಿನಲ್ಲಿ 10th ಕ್ಲಾಸ್ ಓದ್ತಾ ನಾನು 10ನೇ ಕ್ಲಾಸ್ ಓದುವಂತ ಸಮಯದಲ್ಲಿ ಯೂತ್ ಮೀಟಿಂಗ್ ಜರುಗುತ್ತೆ ಯೂತ್ ಮೀಟಿಂಗ್ ನಡೀತಾ ಇದೆ ಯೂತ್ ಮೀಟಿಂಗ್ ಲೋ ವಾಕ್ಯ ಚೆಪ್ಪಾರು ಯೂತ್ ಮೀಟಿಂಗ್ ನಲ್ಲಿ ವಾಕ್ಯ ಹೇಳಿದ್ದಾರೆ ಪಾಪ ವಲ್ಲ ವಚ್ಚ ಜೀತಮು ಪಾಪಕ್ಕೆ ಬರುವ ಸಂಬಳ ಮರಣಮು ಅದು ಮರಣ ದೇವನ ಕೃಪಾವರಮು ದೇವರ ಒಂದು ಕೃಪೆವರ ಕ್ರಿಸ್ತು ಯೇಸುನಂದು ಕ್ರಿಸ್ತ ಯೇಸುವಿನಲ್ಲಿ ನಿತ್ಯ ಜೀವಮು ನಿತ್ಯ ಜೀವ ಮೀರು ಚನಿಪೋರು ನೀವು ಸಾಯುವುದಿಲ್ಲ ನೀವು ಎಲ್ಲಪ್ಪಡು ಸಜೀವಂಗಾ ಉಂಟಾ ನೀವು ಯಾವಾಗಲೂ ಸಜೀವಗಳಾಗಿ ಯೇಸು ಪ್ರಭು ನಂಬಿತು ನೀವು ಎಪ್ಪಡು ಬದುಕುತ್ತವ ಯೇಸು ಕ್ರಿಸ್ತ ನಂಬಿದ್ರೆ ಬದುಕ್ತಿ ಅಂತ ಹೇಳಿದ್ರು ಈ ವಾಕ್ಯ ಚೆಪ್ತನ್ನಾಡು ಈ ವಾಕ್ಯ ಹೇಳ್ತಾ ಇದ್ದಾರೆ ಮಲ್ಲೇಮನ್ನಡು ಮತ್ತೇನಂದ್ರು ಪ್ರಯಾಸಪಡಿ ಪ್ರಯಾಸಪಟ್ಟು ಭಾರ ಮೋಸ್ಕೊಂಡು ಭಾರ ಹೊರವರೆ ಸಮಸ್ತ ಜನರ ಸಮಸ್ತ ಜನರೇ ನಾಯುದ್ದಕರಂಡಿ ನನ್ನ ಹತ್ರ ಬರ್ರಿ ನೀನು ಮೀಕು ವಿಶ್ರಾಂತಿ ನಾ ನಿಮ್ಗೆ ವಿಶ್ರಾಂತಿ ಕೊಡ್ತೇನೆ ದಾಂತೋ ನಾಕೇಮ್ ಅರ್ಧಮೈಂದಿ ಆದ್ರೆ ನಂಗೇನು ಅರ್ಥ ಆಯ್ತು ವೀಳು ನಂಬಿಕೊಂಡಾರು ಕಾಬಟ್ಟಿ ವಿಶ್ರಾಂತಿ ಕೊನ್ನಾರು ಇವರು ನಂಬಿದ ಕಾರಣ ವಿಶ್ರಾಂತಿಯಾಗಿದ್ದಾರೆ ಬೇರೆ ವಾಳು ನಂಬಿಕೊಳ್ಳದು ಕಾಬಟ್ಟಿ ಚಾಲಾ ಕಷ್ಟಪಡುತ್ತಾರೆ ಬೇರೆಯವರು ನಂಬದ ಕಾರಣ ಅನೇಕ ಕಷ್ಟಪಡ್ತಾ ಇದ್ದಾರೆ ಕಾಬಟ್ಟಿ ನೀನು ಯೇಸು ಪ್ರಭು ದಗ್ಗರಿಗೆ ಹೋಗಲ್ಲ ಅದಕ್ಕಾಗಿ ನಾ ಯೇಸು ಕ್ರಿಸ್ತನ ಹತ್ರ ಹೋಗಬೇಕು ನಾಕು ವಿಶ್ರಾಂತಿ ದೊರಕುತ್ತೆ ನಂಗೆ ವಿಶ್ರಾಂತಿ ಸಿಗ್ತದೆ ಅಪ್ಪಡು ವಾಕ್ಯ ಚೆಪ್ಪಾರು ಅವಾಗ ವಾಕ್ಯ ಹೇಳಿದ್ರು ಮನ ಪಾಪನ ಮನ ಒಪ್ಪಿಕೊನ್ನೇ ಇಲ್ಲ ನಮ್ಮ ಪಾಪಗಳು ಒಪ್ಪಿಕೊಂಡಾಗ ನಮ್ಮದಗಿನ ವಾಡು ಆತ ನಂಬಿಗಸ್ತನು ನೀತಿವಂತಡು ನೀತಿವಂತನು ಮನ ಪಾಪಗಳು ಕ್ಷಮಿಸಿ ನಮ್ಮ ಪಾಪಗಳನ್ನು ಕ್ಷಮಿಸಿ ಸಮಸ್ತ ದುರ್ನೀತಿ ನುಂಡಿ ಸಮಸ್ತ ದುರ್ನೀತಿಯಿಂದ
క్షమించి క్షమించి పవిత్రంగా చేయను పవిత్రంగా మాడతాను అప్పుడు నేను పాపం ఒప్పుకున్నా అవగ నా పాపం ఒప్పుకొండి ఒప్పుకున్నా గానీ ఒప్పుకొండిదని ఆదరే నేనే పాపం చేయలేదు కదా అనుకుంటున్నా నా ఏను పాపం మాడిలల అనుకొలతది నాకు ఎక్కువ వాక్యం అర్థం కాలేదు నాకు హెచ్చాద వాక్యం అర్థం ఆగలేల యూత్ క్యాంపులో అక్కడే పడుకున్నాం యూత్ క్యాంప్లో అల్లే మలకొండేదేని ఒక సేవకుడు వచ్చినాడు ఒక సేవకుడు బందరు నా పక్కన బెడ్ వేసుకున్నాడు నా పక్కదల్లి బెడ్ హాకొందరు తిమోతి తిమోతి రక్షణ పొందావా రక్షణ హొందిదే అంత కేళ పొందానన్న హొందిదే అంద ఎప్పుడు పొందా యావాగ హొందిది ఇప్పుడే పొందాను ఇవాగే హొందిదే నువ్వు పాపాలు ఒప్పుకున్నావా నీ పాప ఒప్పుకొండిదా రక్షణ పొందిన కానీ నేనేం పాపం చేయలేదా రక్షణ హొందిదా నా ఏం పాపం మాడిలాను అప్పుడు ఆయన అన్నాడు అవగాతందును ఎప్పుడైనా ఎవగ మీ నాయన అమ్మకు అబద్ధం చెప్పి నిమ్ తండ్రి తాయికి సోళ్ళేళి పెన్ను కొనుక్కోవాలా పెన్ను కొనుక్కోబేకు పుస్తకం కొనుక్కోవాలా పుస్తకం కొనుక్కోబేకు నాకు డబ్బులు కావాలని నన్ను హణాపేకంత తీసుకొని ఇసుకొండు అబద్ధమాడి సుళ్ళాడి వాటితోని వేరే కొనుక్కున్నావా అదరి వేరే ఏనాదరు కొనుక్కొండిదియా ఎప్పుడైనా జ్వరం రాకపోయినా జ్వర బరదిద్దరు స్కూల్ ఎగ్గొట్టి స్కూల్కి బంక్ కొడదు నాకు జ్వరం వచ్చింది స్కూల్కి రాలేదు నాకు జ్వరం బంది స్కూల్కి బందిల్ల లీవ్ లెటర్ పెట్టినావా లీవ్ లెటర్ కొట్టిదియా పెట్టినా కొట్టిదేను మరి అది ఎవరు చెప్పారు నీకు అట్లా అబద్ధం ఆడాలని ఎవరు చెప్పారు నీకు అన్నాడు కేళదు నువ్వు నేను హాంగ్ సుళ్ళాడబేకంత నీకు యారు హేళిదారని కేళ నీకు ఎవరు చెప్పారు నీకు యారు హేళిదారి ఏ పుస్తకంలో ఉంది ఆ పుస్తకదాలు ఇదే నీ స్వభావం అట్లాంటిది నేను స్వభావం అంతదు అది పుట్టుకతోనే వచ్చింది అది హుట్టిదని బందిదే ఆ పుట్టుకతో వచ్చిన స్వభావము ఆ హుట్టిదని బంధంత స్వభావ ఆ చిన్న చిన్న పాపాలే ఆ చిక్క చిక్క పాపగలే పెద్ద పెద్ద అయిపోతాయి అవి దొడ్డ దొడ్డ వాక్తవి తర్వాత నువ్వు శిక్ష పొందుతావు అదానంతర నీ శిక్ష పొందుతాయి కాబట్టి యేసు ప్రభువా నేను పాపినని చెప్పు అదకాగి యేసుక్రీస్తు నేను నన్ను పాపి అని తేళు అప్పుడు నేను ప్రార్థన చేశాను అవగ నన్ను ప్రార్థన మాడిది నేను మోకరించి ప్రార్థన చేస్తే మలకలూరి ప్రార్థన మాడద్రే నా చిన్నతనము నుంచి చేసిన ప్రతి అబద్ధం ప్రతి తప్పు నాకు ఒప్పుకునేటట్లు దేవుడు నాకు సహాయం చేసి ఆ చిక్కనుంది మాడినంత ప్రతియొందు సుళ్ళు పాప ఒప్పుకోవంతే దేవుడు సహాయం మాడతా బందిదారు గంట సేపు ప్రేయర్ చేశాను నైట్ 100 తాసు నాను ఆ రాత్రి ప్రార్థన తెలియకుండా నేను ఏడ్చేశాను నాను తెలియదే నాను హత్తిదేను ఇక అప్పుడు దేవుడిని అడిగా అవాక దేవుడికి కేళదే ప్రభువా నన్ను ఆశీర్వదించు కర్తనే నన్ను ఆశీర్వదించు ప్రభువా నన్ను ఆశీర్వదించు కర్తనే నన్ను ఆశీర్వదించు ఇగో వీళ్ళలాగా నన్ను చెయ్యి ఇగో ఇవరంతే నన్ను మాడు నన్ను రక్షించు నన్ను రక్షణకుడు మా తల్లిదండ్రులను రక్షించు నమ్మ తండ్రి తాయను రక్షించు మా కుటుంబాన్ని రక్షించు నమ్మ కుటుంబాన్ని రక్షించు మేము కూడా వీళ్ళలాగా ఉండాలి నా సాయురంతా ఇరబేక్ అట్లా ఉండొద్దు మేము అదర అవరంతా ఇరబారు అట్లా ప్రార్థన చేశాను ఆ రీతి ప్రార్థన మాట క్షమాపణ అడిగాను క్షమాపణ కేళది నాకు తెలియకుండా నాకు తెలియదు ఆ చిన్న వయసులోనే ఆ చిక్క వయసునల్లి ఒకలాంటి సంతోషం నా హృదయంలోకి వచ్చింది విధవాదంత సంతోషాన్ని హృదయాలు బందిది ఒక శాంతి సమాధానం వచ్చింది శాంతి సమాధానం బందిది అలా 3 రోజులు మీటింగ్స్ జరిగినాయి ఆ 3 దివస మీటింగ్ ముగిందంత దైవ సేవకుడు వచ్చి దైవ సేవకుడి బంధు తిమోతి తిమోతి బాప్టిజానికి సిద్ధపడ్డవా అన్నాడు నీ దీక్ష స్నానకే సిద్ధనాగిదే అని కేదరు నేనేమనుకుండా ఏమన్నంటే నన్ను ఏను అనుకోలేదు ఏనంది అందరి సిద్ధపడ్డా నన్ను సిద్ధనాగిద్దేనే సిద్ధపడ్డాను అన్న సిద్ధనాగిద్దేనే అప్పుడు ఆయన అన్నాడు అవగాతందును నువ్వు నా దగ్గర రా అన్నాడు నీ నన్ను హత్ర బా మళ్ళీ రాత్రి పడుకునేటప్పుడు మతే రాత్రి మలగువగా ఆ లోకల్ సేవకుడు స్థానిక సేవకుడు ఆ స్థానిక అలీరువంత సేవకుడు చాలా పెద్ద సేవకుడు ఆ బాల హిరియ సేవక సింగ్ గారి వ్యాన్ డ్రైవర్ ఆ భక్త్ సింగ్ సహోదర వందు వ్యాన్ నడిచేంత డ్రైవర్ ప్రదీప్ సింగ్ ప్రదీప్ సింగ్ ఆయన నన్ను పిలిచి అతను కరదు కూర్చోబెట్టి కూడిసి వాక్యం చెప్పాడు వాక్యం హెళిదాని ఏమన్నాడు ఏమంది దాని నమ్మి బాప్తిసం పొందిన వాడు నమ్మి బాప్తిసం పొందిన వాడు నమ్మి దీక్ష స్నానం పొందిదవను రక్షింపబడను రక్షించబడతాను నమ్మని వానికి నమ్మదవనికే శిక్ష విధించబడను శిక్ష విధించబడుతుంది ఈ మాట చెప్పాడు ఈ మాట హెళిదాని అప్పుడు నేనేమనుకున్నాను అవగ నా ఏమనుకున్నాను నేను పాపం ఒప్పుకున్నా నన్ను పాప ఒప్పుకొండిదను దేవుడు నమ్ముకోవాలని నేను వచ్చాను ఇక్కడికి ఎవరికి నమ్మేకని తిరిగి బందిదేను ఇప్పుడు నేను బాప్తిసం తీసుకోకపోతే నేను నమ్మనట్టే ఇక దీక్ష స్నానం తెగదుకోలేదిదరే నా నమ్మిదంగే వెళ్ళంత ఇక నాకు శిక్ష ఉంటుంది మళ్ళీ నాకు శిక్ష ఇరుతుందా మత్తే బాప్తిసం తీసుకుంటే దీక్షన తెగుకుంటే నేను రక్షణ పొందుతా నా రక్షణ పొందుతాను మార్క్స్ వార్త మార్క్స్ వార్త 16వ అధ్యాయం 16వ అధ్యాయం పదహారవ వచనం నమ్మి బాప్తిసం పొందిన వాడు రక్షింపబడను నమ్మని వానికి శిక్ష విధింపబడను 16 చదవండి
ನಂಬಿ ದೀಕ್ಷಾಸ್ನಾನ ಮಾಡಿಸಿಕೊಳ್ಳುವವನು ರಕ್ಷಣೆ ಹೊಂದುವನು, ನಂಬದೆ ಹೋಗುವನು ದಂಡನೆಗೆ ಗುರಿಯಾಗುವನು. ಅಪ್ಪಡು ನಾಕೇಮರ್ಥಮೈಂದಂತೆ ಆಯ್ನ್ ಚೆಪ್ಪಿನಪ್ಪಡು, ಅದು ಹೇಳಿದಾಗ ನಂಗೆ ಏನು ಅರ್ಥ ಆಯ್ತಂದ್ರೆ, ಇಪ್ಪಡು ನೀನು ಬಾಪ್ಟಿಸಮ್ ತಿಸ್ಕೋತೆ ಈಗ ನೇನು ದೇವ್ನಿ ನಂಬಕು ಅನ್ನಟ್ಟೆ. ಈಗ ನಾನು ದೀಕ್ಷಾಸ್ನಾನ ತೆಗೆದುಕೊಂಡಿಲ್ಲ ಅಂದರೆ ದೇವ್ರಿಗೆ ನಂಬದಂಗೆ ಅಂತ ಗೊತ್ತಾಯ್ತು. ನೀವು ಬಾಪ್ತೀಸನ್ ತಿಸ್ಕೊಂಡೆ ನಂಬಿನಟ್ಟು, ದೀಕ್ಷಾಸ್ನಾನ ತೆಗೆದುಕೊಂಡ್ರೆ ನಂಬಿದ ಹಾಗೆ. ಅಪ್ಪಡು ದೈವ ಸೇವಕರತೋ ಚೆಪ್ಪಾನು, ಆ ದೈವ ಸೇವಕರಿಗೆ ನಾ ಹೇಳದೆ, ಅಂಕುಲ್ ನಾಕ್ ಬಾಪ್ಟಿಸಮ್ ಕಾವಲ್ಲ ಅನ್ನಾನು. ಅಂಕುಲ್ ನಂಗೆ ದೀಕ್ಷಾಸ್ನಾನ ಬೇಕು ಅಂದೆ. ನೀ ವಯಸ್ಸು ಎಂತ ಅನ್ನಾಡು? ನಿನ್ನ ವಯಸ್ಸೆಷ್ಟು ಅಂದ? 15 ಸಂವತ್ಸರಾಲು. 15 ವರ್ಷ ಅಂತ 14 and half. ಅಂದ್ರೆ ನಾ 14.5 ವರ್ಷ. ಅಪ್ಪಡು ಅನ್ನಾಡು, ಮೀ ಮಮ್ಮಿ ಡ್ಯಾಡಿ ಮೀ ಅಮ್ಮ ನನಗೆ ಚೆಪ್ಪಾವಾ ಅನ್ನಾಡು. ನಿಮ್ಮ ತಂದೆ ತಾಯಿ ಹೇಳಿದ್ಯಾ ಅಂತ ಕೇಳಿದ್ರು. ನೀನು ಚಪ್ಪಲೇದು ಅನ್ನಾನು. ನಾ ಹೇಳಿಲ್ಲ ಅಂದೆ. ಮರಿ ವಾಳ್ ಏಮನ್ನ ಅಂಟಾರ ಅನ್ನಾಡು. ಅವ್ರು ಏನಾದ್ರೂ ಅಂತಾರ ಅಂದ. ಏಮನ್ನಾರ ಅಂಕಲ್ ಅನ್ನ. ಅವ್ರು ಏನು ಅನ್ನೋಂಗಿಲ್ಲ ಅಂಕಲ್ ಅಂದೆ. ಸರಿ ರೇ, ಬಾಪ್ತಿಸಾಲು ನೈ, ಸರಿ ನಾಳೆ ದೀಕ್ಷಾಸ್ನಾನ ಇವೆ, ಸಿದ್ಧಪಡ ಅನ್ನಾಡು. ನೀ ಸಿದ್ಧನಾಗುವಂದು ತೆಲವರಿ ಬ್ಯಾಪ್ಟಿಸ್ ಒಂದು ಇಸ್ಕೊ, ಮುಂಜಾನೆ ದೀಕ್ಷಾಸ್ನಾನ ತಕೋಂತ. ಅಪ್ಪ ನೀನು 10th class ಓದ್ತಿನ. ಅವಾಗ 10th class ಓದ್ತಾ ಇದ್ದೇನೆ. ಅಲ್ಲ, ನೀನು ರಕ್ಷಣೆ ಬಂದೆ. ಆ ರೀತಿ ರಕ್ಷಣೆ ಹೊಂದಿದ್ದೇನೆ. ನೀನು ಬ್ಯಾಪ್ಟಿಸ್ ಒಂದು ಇಸ್ಕೊನ್ನಾಕ ದೀಕ್ಷಾಸ್ನಾನ ತೆಗೆದುಕೊಂಡ ಮೇಲೆ ಕೊನೆ ರೋಜುಲಕ್ಕೆ ನಾಕು ಒಂದು ಕಲೆ ವಚ್ಚಿದೆ. ಸ್ವಲ್ಪ ದಿನ ಆದ ನಂತರ ಒಂದು ಕನಸು ಬಂತು. ಆ ಕಲೆ ಏಮನ್ ವಚ್ಚಿಂದಂತೆ, ಆ ಕನಸು ಏನಂತ ಬಂತಂದ್ರೆ, ಓ ಪೆದ್ದ ತುಫಾನ್ ವಚ್ಚಿಂದು, ಒಂದು ದೊಡ್ಡ ತುಫಾನ್ ಬಂದಿದೆ. ಆ ತುಫಾನ್ ಲೋ ಅಂದ್ರೆ ಕೊಟ್ಟುಕೋತಾರೆ. ಆ ತುಫಾನ್ ನಲ್ಲಿ ಎಲ್ಲರೂ ಹೊಡ್ಕೊಂಡು ಹೋಗ್ತಾ ಇದಾರೆ. ಅಂದ್ರೆ ಮಾ ಅಮ್ಮ, ಮಾ ನಾನ, ಮಾ ಬ್ರದರ್ಸ್, ಮಾ ಸಿಸ್ಟರ್ಸ್ ಅಂದರೂ ಉನ್ನಾರು. ಅದರಲ್ಲಿ ನಮ್ಮ ತಂದೆ ತಾಯಿ, ನಮ್ಮ ಅಣ್ಣಂದರು ತಮ್ಮಂದರು ಸಿಸ್ಟರ್ಸ್ ಎಲ್ಲ ಬಂಧುಗಳಿದ್ದಾರೆ. ಚಾಲಾ ಮಂದಿ ಮಾ ಬಂಧುಗಳು ಕೂಡ ಕೊಟ್ಟುಕೋತಾರೆ. ಅನೇಕರು ನಮ್ಮ ಬಂಧುಗಳು ಸಹ ಹೊಡ್ಕೊಂಡು ಹೋಗ್ತಾ ಇದಾರೆ. ಮಾ ಗ್ರಾಮಸ್ಥರು ಕೊಟ್ಟುಕೋತಾರೆ, ನಮ್ಮ ಗ್ರಾಮಸ್ಥರು ಹೊಡ್ಕೊಂಡು ಹೋಗ್ತಾ ಇದಾರೆ. ಅಪ್ಪಡು ನೀನು ಏಡಿಸ್ತಾನು. ಅವಾಗ ನಾನು ಅಳತಾ ಇದ್ದೇನೆ. ಅಮ್ಮ ಕೊಟ್ಟುಕೋತಂದೆ, ನಮ್ಮ ತಂದೆ ತಾಯಿ ಹೊಡ್ಕೊಂಡು ಹೋಗ್ತಾ ಇದ್ದಾರೆ. ಕೊಟ್ಟುಕೋತಾರೆ, ನಮ್ಮ ತಂದೆ ಹೊಡ್ಕೊಂಡು ಹೋಗ್ತಾ ಇದ್ದಾರೆ. ತಮ್ಮಳು ಕೊಟ್ಟುಕೋತಾರೆ, ನಮ್ಮ ತಮ್ಮಂದಿರು ಸಹ ಹೋಗ್ತಾ ಇದ್ದಾರೆ. ಅನ್ನೇ ನೀನು ಏಡಿಸ್ತಾನು. ಆ ರೀತಿ ನಾನು ಅಳತಾ ಇದ್ದೇನೆ. ಅಪ್ಪಡು ಯೇಸು ಪ್ರಭು ನಾ ದಗ್ಗರಕ್ಕೆ ವಚ್ಚಿ, ಅವಾಗ ಯೇಸು ಕ್ರಿಸ್ತನವ್ರು ನನ್ನ ಹತ್ರ ಬಂದು, ಅವಳನ್ನು ರಕ್ಷಿಸ್ತವಾ ಅನ್ನಾಡು. ನೀ ಅವ್ರಿಗೆ ರಕ್ಷಿಸ್ತೇ ಅಂತ ಕೇಳಿದ್ರು. ನಾಕು ಈ ತರ ಆದಂಜೆಪ್ಪೆ, ನನಗೆ ಈಜು ಬರೋದಿಲ್ಲ ಅಂತ ಹೇಳಿದೆ. ನೀನು ಅಂದ್ಲಿಗೆ ಪೋಲೇನು ಹೇಳಲಕ್ಕ ಅನ್ನಾನು. ನಾ ಅದು ನೀರಿನಲ್ಲಿ ಹೋಗ್ಲಕ್ಕ ಆಗಂಗಿಲ್ಲ ಅಂದೆ. ಅಪ್ಪಡು ಯೇಸು ಪ್ರಭು ಅನ್ನಾಡು, ಅವಾಗ ಯೇಸು ಕ್ರಿಸ್ತನವ್ರು ಅಂದ್ರು, ಚೈ ಬಟ್ಕೊನಿ ನನ್ನ ಕೈ ಹಿಡ್ಕೊಂಡು ದಾನ್ನ ತೀಸ್ಕೋತಾರ ಅನ್ನಾಡು. ಬಾ ನಾ ಕರ್ಕೊಂಡು ಹೋಗ್ತೇ ಅಂದ್ರು. ಆ ಪ್ರವಾಹಗಳು ಅಂದ್ರೆ ಕೊಟ್ಟುಕೋತಾರೆ. ಆ ಪ್ರವಾಹದಲ್ಲಿ ಎಲ್ಲರೂ ಹೊಡ್ಕೊಂಡು ಹೋಗುವಾಗ ಯೇಸು ಪ್ರಭು ನೀನಿದ್ದರೂ ನಡ್ಸ್ಕೊಂಡು ಹೋಗ್ತಾನೆ. ಯೇಸು ಕ್ರಿಸ್ತನವ್ರು ನಾನು ನಡ್ಕೊಂಡು ಹೋಗ್ತಾ ಇದ್ದೀವಿ. ಇಪ್ಪಡು ಚೈ ಅಂದಿಸ್ತಾ ಉಂಟೆ, ಆ ಕೈಯನ್ನು ಅಲ್ಲಿ ಚಾಚ್ತಾ ಇರುವಾಗ ಒಕ್ಕೊಳ್ಳು ಬಯಟಕ್ಕೆ ವಸ್ತುನಾರು. ಒಬ್ಬೊಬ್ಬರು ಹೊರಗಡೆ ಬರ್ತಾ ಇದ್ದಾರೆ. ಅಂದ್ರೆ ಬಯಟಕ್ಕೆ ಎಲ್ಲರೂ ಹೊರಗೆ ಬಂದಿದ್ದಾರೆ. ಒಬ್ಬ ಕೊಂಡ ದಗ್ಗರಕ್ಕೆ ಎಲ್ಲೇ ಒಂದು ಬೆಟ್ಟದ ಹತ್ರ ಹೋದೆವು. ಅಪ್ಪಡಿ ವಾಕ್ಯನ್ ಜಪ್ತಾನೆ ನಾನು. ಆ ವಾಕ್ಯವನ್ನು ನಾ ಹೇಳ್ತಾ ಇದ್ದೇನೆ. ಪಕ್ಕನ ಒಬ್ಬ ಬುಕ್ ರೂಮ್ ಉಂದಿ, ಪಕ್ಕದಲ್ಲಿ ಒಂದು ಬುಕ್ ರೂಮ್ ಇದೆ. ಇಕ್ಕಡ ಅಂದ್ರೆ ವರ್ಸಗ್ ವಸ್ತುನಾರು, ಲೈನ್ ಆಗಿ ಬರ್ತಾ ಇದ್ದಾರೆ. ನೀನು ಪ್ರಾರ್ಥನೆ ಚೇಸ್ತಾನು. ನಾನು ಪ್ರಾರ್ಥನೆ ಮಾಡ್ತಾ ಇದ್ದೇನೆ. ವಾಳು ಪ್ರೇಯರ್ ಜೇಸ್ಕೊಂಡು ಹೋಗಿ, ಅವ್ರ ಪ್ರಾರ್ಥನೆ ಮಾಡ್ಕೊಂಡು ಹೋಗಿ ಆ ಬುಕ್ ರೂಮ್ ಲೋ ಬೈಬಲ್ಸ್ ಕೊನುಕೊನಿ, ಆ ಬುಕ್ ರೂಮ್ ನಲ್ಲಿ ಬೈಬಲ್ ತೆಗೆದುಕೊಂಡು ಏಡ್ಸ್ಕೊಂಡು ವಸ್ತುನಾರು, ಏಡ್ಸ್ಕೊಂಡು ವಸ್ತುನಾರು, ಅಳಕೊಂಡು ಅಳತಾ ಬರ್ತಾ ಇದ್ದಾರೆ. ಸಂತೋಷವಾಗಿ ಹೋಗ್ತಾ ಇದ್ದಾರೆ. ಇಪ್ಪಡು ಆ ಕೊಟ್ಟುಕೋಯವಳಂದ್ರೆ ಬಯಟಕ್ಕೆ ವಚ್ಚಾರೆ. ಆ ಹೊಡ್ಕೊಂಡು ಹೋಗುವರೆಲ್ಲ ಹೊರಗೆ ಬಂದಿದ್ದಾರೆ. ಪ್ರಭು ನಾಕು ಜೋಪಿಚ್ಚಿನಾಡು, ಕರ್ತ ನಂಗೆ ತೋರಿಸಿದಾನೆ, ನೀವು ನಾ ಸೇವೆ ಜಯ್ಯಾಲೇ ಅಂದ್ರೆ ನಾನು ನೀ ಸೇವೆ ಮಾಡಬೇಕು ಅಂದ್ರು. ಸೇವೆ ಜಯ್ಯಾಲ ನಾ ಸೇವಾ ಅನ್ನಾಡು. ನೀ ನನ್ನ ಸೇವೆ ಮಾಡಬೇಕು ಅಂದ್ರು. ಇದೇ ಕಾಲ ಇದೇ ಕನಸು ನೇ 2 ಸಾರ್ಲು ಚೂಸಾನು. 2 ಸಾರಿ ನಾನು ನೋಡಿದ್ದೇನೆ. ಪ್ರಭು ನಾತೋ ಮಾತಾಡಿದ ಏನಂತೆ, ಕರ್ತ ನನ್ನೊಂದಿಗೆ ಮಾತಾಡಿದೇನಂದ್ರೆ, ಆ ಚಿನ್ನತನಮಲೋನೆ ಆ ಚಿಕ್ಕತನದಲ್ಲಿ ನೀವು ನಾ ಸೇವೆ ಜಯ್ಯಾಲ, ನೀ ನನ್ನ ಸೇವೆ ಮಾಡಬೇಕು. ಇಟ್ಲ ಕೊಟ್ಟುಕೋಯವಳು ಅನೇಕಲು ನೀವು ರಕ್ಷಿಸಾಲ. ಈ ರೀತಿ ಹೊಡ್ಕೊಂಡು ಹೋಗೋರು ಅನೇಕರು ರಕ್ಷಣೆ ಹೊಂದ್ಬೇಕು. ಏಡ್ಸ್ಕೊಂಡು ವಚ್ಚಿ ನೀ ದಗ್ಗರಕ್ಕೆ ವಚ್ಚಿ ಸಂತೋಷಂಗ ಹೋಗಲ್ಲ. ಅಳ್ಕೊಂತ ಬರುವಂತವ್ರು ನಿನ್ನಿಂದ ಸಂತೋಷವಾಗಿ ಹೋಗ್ಬೇಕು. ಅದು ನಾಕು 15 ಸಂವತ್ಸರಗಳ ವಯಸ್ಸಲ್ಲಿ ವಚ್ಚಿದ್ದೆ. ಆ 15 ವರ್ಷ ವಯಸ್ಸಿನಲ್ಲಿ ಬಂದಿದೆ. ಕನ್ಯಾಕ ಅರ್ಧಂ ಕಾಲೇದು ಎಕ್ಕುವ ಅವಾಗೆ ಚೆನ್ನಾಗಿ ನಂಗೆ ಅರ್ಥ ಆಗ್ಲಿಲ್ಲ. ನೀನು ಎಕ್ಕುವ ಲಕ್ಷ್ಯ ಪೆಟ್ಟಲೇ ಹೆಚ್ಚಾದ ಒಂದು ನಾ ಲಕ್ಷ್ಯ ಕೊಡ್ಲಿ. ಕಾಶು ಉಂಡೇದಿ ನಂಗೊಂದು ಆಶೆ ಇರೋದು, ಒಕ ಮಂಚಿ ಚದುವು ಚದುವುಕೋವಲ್ಲ, ಒಳ್ಳೆ ಓದುವುದನ್ನು ಓದ್ಬೇಕು, ಮಂಚಿ ಉದ್ಯೋಗ ಜಯ್ಯಾಲ, ಒಂದು ಒಳ್ಳೆ ಉದ್ಯೋಗ ಮಾಡಬೇಕು, ನಾ ತಲ್ಲಿದಂಡ್ರಿಗೆ ಸಹಾಯ ಪಡಲ್ಲ, ನನ್ನ ತಂದೆ ತಾಯಿಗೆ ಸಹಾಯ ಪಡ, ಫ್ಯಾಮಿಲಿ ಡೆವಲಪ್ ಜಯ್ಯಾಲ, ನನ್ನ ಫ್ಯಾಮಿಲಿ ಚೆನ್ನಾಗಿ ಡೆವಲಪ್ ಆಗ್ಬೇಕು, ಇಲ್ಲಾಂಟ ಆಶೆ ಉಂಡೇ ಅದಿ. ಇಂಥ ಆಸೆ ಇರ್ಬೋದು. ಕೊಂಚ ಟೀನೇಜ್ ಏಜ್ ಲೋಕ್ ವಚ್ಚಾಕ ಸ್ವಲ್ಪ ಸ್ವಲ್ಪ ಚೆನ್ನಾಗಿ ಮೇಲೆ ಏಜಿಗೆ ಬಂದಾಗ, ಚರ್ಚಿಗೆ ಎಲ್ತುನಾಗ ಕೂಡ, ಚರ್ಚಿಗೆ ಹೋಗುವಾಗ ಸಹ ಇಂಕೊಕ ಆಲೋಚನೆ ವಚ್ಚಿದೆ, ಇನ್ನೊಂದು ಆಲೋಚನೆ ಬರೋದು. ಚರ್ಚಿಗೆ ಹೇಳ್ತಾನೆ ಅನ್ಕೊಂಡು, ಚರ್ಚಿಗೆ ಹೋಗ್ತಾ ಇದ್ದೇನು, ನೀನು ಒಕ್ಕಣ್ಣ ಮಂಚಿಗುಂಟ, ನಾನು ಒಬ್ಬನೇ ಚೆನ್ನಾಗಿರ್ತೇನು, ನಾ ಫ್ಯಾಮಿಲಿ ಮಂಚಿಗುಂಟದೆ, ನನ್ನ ಫ್ಯಾಮಿಲಿ ಚೆನ್ನಾಗಿರ್ತದೆ. ನಿಮ್ಮ ಮಾ ಊರ್ಲೋ ಚಾಲಾ ಮಂದಿ ಎಟ್ಲಾ ವಾಳು ಬಾಗುಪಡ್ತಾರೆ? ನಮ್ಮೂರಲ್ಲಿರುವಂತ ಎಲ್ಲರೂ ಅವ್ರು ಹೆಂಗ್ ಚೆನ್ನಾಗಿ ಆಗ್ತಾರೆ? ಬಂಧುಗಳು ಎಟ್ಲಾ ಬಾಗುಪಡ್ತಾರೆ? ನಮ್ಮ ಬಂಧುಗಳು ಹೆಂಗ್ ಚೆನ್ನಾಗಿ ಆಗ್ತಾರೆ? ನೀನು ಒಬ್ಬ ಪೊಲಿಟಿಕಲ್ ಲೀಡರ್ ಆಗಲ್ಲ ಅನ್ಕೊಂಡು? ನಾನು ಒಬ್ಬ ಲೀಡರ್ ಆಗ್ಬೇಕು ಅಂತ ಅನ್ಕೊಂಡೆ. ಒಬ್ಬ ಲೀಡರ್ ಆಗಲ್ಲ, ಒಬ್ಬ ಲೀಡರ್ ಆಗ್ಬೇಕು, ಒಬ್ಬ ಸರ್ಪಂಚ್ ಆಗಲ್ಲ, ಒಂದು ಸರ್ಪಂಚ್ ಆದ್ರೂ ಆಗ್ಬೇಕು, ಎಂಎಲ್ಎ ಆಗಲ್ಲ, ಒಂದು ಎಂಎಲ್ಎ ಆದ್ರೂ ಆಗ್ಬೇಕು, ಎಟ್ಲನ ಜೈಸಿ ಒಬ್ಬ ನಾಯಕನಿಗೆ ಆಗಲ್ಲ, ಹೆಂಗಾರ ಮಾಡಿ ಒಬ್ಬ ನಾವು ಒಂದು ನಾಯಕನಾಗ್ಬೇಕು. ಪೇದವಾಡ್ಲಿಗೆ ಸಹಾಯ ಜಯ, ಈ ಬಡವರಿಗೆ ಸಹಾಯ ಮಾಡ್ಬೇಕು.
అప్పుడు అవగ కొంచెం కొంచెం సేవ ప్రారంభించారు. స్వల్ప స్వల్ప సేవ ప్రారంభించింది. ఏం సేవ? యావ సేవ? సామాజిక సేవ. సామాజిక ఒంది సేవ. నేనైతే నన్ను నేను కాపాడుకుంటున్నా. నన్ను నష్టకి నన్ను కాపాడుకోలేదు. పబ్లిక్ సేవ చేయాలి. ఈ జనరం ఒంది సేవ మాడబేక్. చదువుకోవాలి. ఓదుబే. మళ్ళీ ఉద్యోగం సంపాదించాలి. మత్ ఉద్యోగం సంపాదించబేక్. సేమ్ టైం కొంచెం సేవ చేయాలి. అదరలి స్వల్ప సేవ మాడబేక్. ఏం చేయాలా? ఏం మాడబేకు? కొంతమంది పశువులు కాస్తుంటే కెలవరు ఈ దనగలను కాయితారు బాగా. వాళ్ళని తీసుకుపోయి స్కూల్లో జాయిన్ చేయించారు. ఆవరికి తెగదుకొని హోగి స్కూల్ నెల జాయిన్ మాడబేక్. కొంతమందిని ఇంకా రకరకాలుగా హెల్ప్ చేశారు. ఎన్నో కెలవరికి విధ విధంగా హెల్ప్ మాడు. కొంచెం కొంచెం ఏమైనా సర్టిఫికెట్లు కావాలంటే మండల ఆఫీస్కి పోవడం, వాళ్ళతో మెప్పించడం, నాయకుల దగ్గరకు పోవడం, పోలీస్ స్టేషన్లో పోవడం, కొంతమందికి ఉపయోగపడుతున్నాం. ఇన్ను కెలవరికి ఏమైనా సర్టిఫికెట్ బేకాదర మండలకు హోగీసుకూడదు, పోలీసు హత్ర హోగదు, ఇంక విధ విధంగా సహాయం మాడతా ఇది. మా నాయన అన్నాడు, తందే అందరు ఊరు కోసం పుట్టినవా నా కోసం పుట్టినవా అని. నేను ఊరిగా పుట్టిదే నన్నకోసం పుట్టిదే అని. ఎందుకు? యాకే? నువ్వు చదివించి పెద్దోడు చెప్తే ఊరును బాగు చేస్తున్నావు. నేను వచ్చి చెనగ దొడ్డోని మాడదని ఊరికి ఎలా చెనగ మాడతా ఇది. నాకేమన్నా పైసలు ఇస్తానవా? నాకు ఏమన్నా దుడ్డు కొడతా ఇది. నాకేం డబ్బులు ఇస్తానవా? నాకేం హణ కొడతా ఇది. నిన్ను చదివించింది ఎందుకు? నేను వచ్చింది యాకే? నువ్వు ఉద్యోగం చెయ్యాలి. నీ ఉద్యోగం పడబేకు. నాకు జీతం ఇయ్యాలి. నన్ను ఆ వంద సంబళ కొడబేకు. మరి ఇప్పుడు నువ్వు సమాజ సేవ అంటే ఎవరు ఇస్తారు నీకు? ఇక నీకు సమాజ సేవ మాడతా నినికారు కొడతారే. ఇట్లా మా నాన్న నాతో గొడవ పెట్టుకున్నాడు. ఈ రీతి నమ్ తందే నన్నొందికి జగడవాడవారు. లాభం లేదని అప్పుడు నేను మళ్ళీ ఉద్యోగం కోసం ప్రయత్నం చేశాను. ఇక ఏం లాభాలు అంత మధ్య ఉద్యోగం కోసం నా ప్రయత్నం మాడది. ఉద్యోగం చేసుకుంటే ఏమనుకున్నా అంటే ఉద్యోగం మాడతా ఇది ఏమనుకుందే అందరే. నేను ఉద్యోగం కొద్ది కాలం చేయాలా? నా స్వల్పత్తు స్వల్ప దినగా నా ఉద్యోగం మాడబేకు. మళ్ళీ లీడర్ని కావాలి. మత్తే నా నాయకం లీడర్ ఆగబేకు. ఆ ఉద్యోగం వదిలేసైనా కావాలి. ఆ ఉద్యోగం బిట్టుబిట్టాదురు ఆగబేకు. ఒక ఎమ్మెల్యే అయినా అనుకోండి, ఎన్ఎంఏలే అదనుకోండి, అందరికి హెల్ప్ చేయొచ్చు. ఎల్లరికి హెల్ప్ మాడబోదు. ఇండ్లు కట్టియొచ్చు, మనీ కట్టుకోడబోదు, రోడ్లు వేపియొచ్చు, రోడ్ మాడబోదు, హాస్టల్లలో సీట్లు ఇప్పించు, హాస్టల్లలో సీట్ తీసుకోడబోదు, చదువు చెప్పించవచ్చు, ఓదుసుబోదు. అట్లా అందరికి ఉపయోగపడతా. ఈ ఎల్లరికి నా ఉపయోగాత్తాను. అట్లా అనుకుంటుంటే ఆ రీతి అనుకోవాగా దేవుడు నాతో మాట్లాడాడు. దేవుడు నన్ను మాట్లాడేదాన్ని చాలా సార్లు మాట్లాడాడు. అనేక సారి మాట్లాడేదాన్ని. షార్ట్ లో చెప్పేది ఏంటంటే ఈ వంద షార్ట్ నల్లి ఏదేనంద్రే, దేవుడు నాతో మాట్లాడాడు. దేవుడు నా ముందుకి మాట్లాడేదాన్ని. నీవు ఆశీర్వాదముగా ఉందవు. నేను ఆశీర్వాదాన్ని ఇది ఆగిరివి. ఆదికాండం 12:2 ఆదికాండ 12:2 నిన్ను గొప్ప జనముగా చేసి నిన్ను ఆశీర్వదించి నీ నామమును గొప్ప చేయదును. నాను నిన్ను దొడ్డ జనంగా వంతే మాడి ఆశీర్వదించి నిన్న హెసరును ప్రత్యేకిగా తెరవెను. నేను ఆశీర్వాద నిధి ఆగువి. నీవు ఆశీర్వాదముగా ఉందవు. నేను ఆశీర్వాద నిధి ఆగిరివి. నిన్ను ఆశీర్వదిస్తా నేను. నా నిన్నకి ఆశీర్వదిస్తాను. నువ్వు ఎమ్మెల్యే కావాలంటున్నావు కదా, నీ ఎమ్మెల్యే ఆగ్బేకంత ఇది ఎలా ఆ స్థాయిలోకి తీసుకొస్తా. ఆ ఒందు స్థానకే తెగకుండా పడతాను. అందరికి ఇండ్లు కట్టియాలంటున్నావు కదా, ఎల్లరికి మనే కట్టుకోడబేకంత ఇది ఎలా. నిన్ను అట్లా చేస్తా నేను. ఆ రీతి నా నిన్ను మాడతాను. ఎట్లా చేస్తావు ప్రభా? హ్యాంగ్ మాడతీ కర్తనే. ఒక పేదవాళ్ళ ఇంటికి వెళ్ళి వంద బడవర్ మనీ హోగి ప్రభా వీళ్ళకి ఇల్లు కావాలని చెప్పు. ఏ కర్తనే ఎవరికి మనే బేకంత హేళు. నువ్వు ఎవరికి చెప్తే వాళ్ళకి ఇస్తా నేను. నీ యారికి హ్యాంగ్ హేళతీ ఎవరికి నాకు కొడితే. ఒకవేళ నువ్వు బయట లోకంలో చేసినావు అనుకో, ఈ లోకదల్ని హరగడే హేళది అనుకో, అందులో పాపం చేయాల. నీ లోకదల్ కలితే అందరే నేను పాపం మాడబేకు. పాపం వల్ల జీతము పాపదీని బరువదు మరణం. అంటే నువ్వు ఎమ్మెల్యే అయినా కూడా మళ్ళీ నీకు శిక్ష ఉంది. ఆదరే నీ ఎమ్మెల్యే ఆదరూ సహా నీకు శిక్ష ఇదే. అదే నా సేవ చేస్తే, అదే నన్ను సేవ మాడదరే. పాపం లేదు ఇందులో. ఇదరల్లి పాప ఇలా నువ్వు ఏం చెప్తా చేస్తా నేను. నీ ఏం హేళదో అదే నా మాడతాను. ఇంకా నీకేం కావాలి? నేనుగనిపేకు. నువ్వు నా సేవ చేయాల. నీ నన్ను సేవ మాడబేకు. అలానే దేవుడు ఆయా సమయాల్లో మాట్లాడుతుంటే ఆ రీతి ఆయా సమయాలు దేవుడు మాట్లాడతారు. బాగా దేవుని సేవకు సమర్పించుకున్నాను. దేవరందు సేవకే నన్ను సమర్పించుకోండి. దేవుడు తన సేవ కొరకు పిలిచినాడు. దేవుడు తన సేవ కోసం ఖరీదానే సేవకు సమర్పించుకున్నాను. సేవకే నన్ను సమర్పణ మాడుకోండి. సమర్పించుకున్నప్పుడు 3 అడిగాను. నన్ను సమర్పణ మాడుకోండి. 3 నాకు కేళదు. నాకు తెలియదు అసలు ఏం అడగాలో కూడా. అసలు నన్ను గొత్తిలా ఏం కేళబేకు. ఎందుకంటే మా ఇంట్లో ఫ్యామిలీ ప్రేయర్ ఉండదు, మా ఇంట్లో బైబిల్ ఉండదు, వాక్యం ఉండదు. యాకందరం మన బైబిల్ రంగిలా వాక్య రంగిలా ఫ్యామిలీ ప్రేయర్ రావడమే కదా. ఇక చర్చికి హోగదు బరదు అష్టే. నా భక్తి నేనే అభ్యాసం చేసుకుంటున్నా. నన్ను భక్తి నానే అభ్యాసం మాడుకోలేదు. ఇదేను నేను 3 అడిగిన. నన్ను 3 కేళదు. ప్రభు నేను నీ సేవకు వస్తా. కర్తనే నా నీ సేవకు పడతాను. ఫస్ట్ విషయం ఏంటంటే మొదలనే విషయం అంద్రే
పేదరికం ఉండొద్దు. మా తల్లిదండ్రులు మా బ్రదర్స్కి ఎవరికి లేముండొద్దు, పేదరికం ఉండదు. నమ్మ తందే తాయిగే నమ్మ అణ్ణతమ్మరు నమ్మరికి యారిగూ బడతన ఇరబారదు అని కేళ్ళకోండి. నేను తెల్ల బట్టలు వేసుకొని, నన్ను బిళి బట్టి హాకుండు, బైబిల్ తీసుకొని, బైబిల్ తెగదుకోండు, ఒక రోడ్డు మీద నిలవబడి, ఒక రోడ్డు మీద నింతు దేవుడు నమ్ముకోండి, దేవుని నమ్ముకోరి, మిమ్మల్ని దేవుడు ఆశీర్వదిస్తాడు, దేవుడు ఏమి ఆశీర్వదిస్తానే అని నేను చెప్తాను అనుకో, నా హెళతే అనుకోరి. మా అమ్మకి ఇంటి దగ్గర మంచి బట్టలు లేకపోతే, నమ్మ తాయిగే మనీ ఒళ్ళే బట్టె ఇరదిద్దరి, మా అమ్మకి జ్వరం వస్తే హాస్పిటల్ పోవడానికి డబ్బులు లేకపోతే, నమ్మ తాయిగే హాస్పిటల్ హోగోదకి హణ ఇల్లదిద్దరి, లేకపోతే భోజనం చేయడానికి మంచి భోజనం లేకపోతే, ఊట మాడోదకే ఒళ్ళే ఊట ఇల్లదిద్దరి. దేవుడు గొప్పడు అని నేను ఎట్ట చెప్పాలా? దేవుడు దొడ్డవనంత న్యాయం గెలబేకు. అరే నువ్వు నీకే ఏం లేదు ఇంటికాడు అంటారు కదా, ఇక అవగా ఎవరు హెళ్తారు, నీకే మన ఏం ఇల్లు అంటారలా. నేను దేవుడిని అడిగినా, నా దేవుడికి కేళదేను, మా బ్రదర్స్ ని మా ఫ్యామిలీని ఆశీర్వదించు. నమ్మ తండ్రి తాయను నమ్మ ఫ్యామిలీ అను నీ ఆశీర్వదిస్తు. మా తల్లిదండ్రులకి ఏం తక్కువ ఉండదు, నమ్మ తండ్రి తాయి ఏనో కడిమి ఇరబారదు. నన్ను నా పిల్లలను కూడా ఆశీర్వదించు, నన్ను నన్ను మక్కలను ఆశీర్వదించు. నేను కూడా ఎవరికి చేయి చాచవద్దు, నాను సారి కై చాచబారదు. నువ్వు అట్లా చేయాలి, ఆ రీతి నీ మాడబేకు. అట్లా నేను ఫస్ట్ అడిగాను, మొదలేదు ఆ రీతి కేదే, రెండోది అడిగాను, ఎరడనేది కేదేను, నాకు బైబిల్ ఏం తెలియదు, నాకు బైబిల్ ఏనో గొత్తిల్ల, ఏదో చర్చికి వెళ్ళాను వచ్చాను, ఏనో చర్చికి హోగిదేను బందిదేను, నాకు ఎక్కువ బైబిల్ తెలియదు, నాకు హెచ్చాద బైబిల్ గొత్తిల్ల. రోజు బైబిల్ చెప్పాలి కదా ప్రభువా, దివస బైబిల్ విషయాలు హెళబేకీ అర్థం చేసుకునే జ్ఞానం నాకు, ఇదన్న అర్థం ఆడుకోవడం జ్ఞానకుడు. అది రెండోది అడిగాను, అది ఎరడనేది కేదేను, మూడోది ఏం అడిగాను, మూడోది ఏం కేదేను, నేను ఎక్కడ సేవ చేస్తాను, నా ఎల్ సేవ మాడతాను, నా ద్వారా ప్రజలకు మేలు ఉండాలి, నన్ను మూలక ప్రజలకి మేలాగబేకు. ఒక చిన్న ఊరు ఉంది, ఒక చిక్క ఊరు ఇది, ఆ ఊర్లో ఒక చిన్న ఆర్ఎంపి డాక్టర్ ఉన్నాడు, ఆ ఊర్నల్లి ఒక చిక్క ఆర్ఎంపి డాక్టర్ ఇద్దాని, ఆ ఊర్లో ఒక చిన్న చర్చి ఉంది, ఆ ఊర్నల్లి ఒక చిక్క చర్చ్ ఇది, నేను ఒక పాస్టర్ గా ఉన్నాను అనుకోండి, నా వాళ్ళు ఒక పాస్టర్ ఆగిద్దే అనుకోరు. ఒక ఆయన కడుపులు నొప్పి వచ్చింది, అతనికి హొట్టె నో బంతు, ఆర్ఎంపి డాక్టర్ దగ్గర పోయాడు, ఆర్ఎంపి డాక్టర్ హత్ర హోగిదాన్ని, ఒక మెడిసిన్ రాస్తాడు, ఒక మెడిసిన్ భరితనే, ఇది వేసుకో అమ్మా అంటాడు, ఇది హాకో తాయి అంత హేళతాడు, ఆ టాబ్లెట్ వేసుకుంటది, ఆ తాయి ఆ టాబ్లెట్ హాకుతాడు, కడుపులు నొప్పి తగ్గిపోద్ది, ఆ హొట్టె నో కడుమి ఆగుతుంది, ఇంటికి వెళ్ళిపోద్దామె, మనకి హోగుతారు. ఆయన ద్వారా మేలు కలిగిందా కలగలేదా? అదర్ మూలక మేలు హొందిదళా హొందిల్వా. అదే ఊర్లో ఒక పాస్టర్ ఉన్నాడని వస్తారు నా దగ్గరికి, అదే ఊర్నల్లి పాస్టర్ ఇద్దరు కారణం నన్ను హత్ర పడతారు. పాస్టర్ గారు, పాస్టర్ ఎవరే, కడుపులు వస్తుంది, హట్టెనో పడతాయి, ప్రార్థన చేయండి అంటారు. నీవు అసలు ప్రార్థన మాట్లాడతారే? నేను ప్రార్థన చేస్తా, నేను ప్రార్థన మాడతాను, కడుపులు నొప్పి తగ్గలేదు, ఈ హట్టెనో కడిమి ఆగిల్ల. ఇప్పుడు ఆర్ఎంపి డాక్టర్ ఎక్కువ నేను ఎక్కువ? ఇవాగ నీవు హేళ్ళ్రి, ఆర్ఎంపి డాక్టర్ హెచ్చా నా హెచ్చు? ఆర్ఎంపి డాక్టర్ ఎక్కువ కదా, ఇక ఆర్ఎంపి డాక్టర్ ఎవరు హెచ్చాలా? నేను ప్రార్థన చేశాను, నన్ను ప్రార్థన మాడిదే ప్రభా కర్తనే, నేను ఏ ఊర్లో ఉన్నా, నా యా ఊరలు ఇద్దరు, ఆ ఊరి వాళ్ళకి, ఆ ఊరవరికి, ఆ సంఘస్థులకి, ఆ సభ్యవరికి నా ద్వారా మేలు కలగాలి, నన్ను మూలక మేలాగబేకు. అట్లా నువ్వు చెయ్యాలి, ఆ రీతి నీ మాడబేకు. అట్లా నేను ప్రార్థన చేశాను, ఆ రీతి ప్రార్థన మాడిదేను. దేవుడు నాకు మూడింటికి ఆన్సర్ ఇచ్చాడు, దేవుడు నాకు మూడుకు సా ఉత్తర కొట్టిదాని. నేను దేవుని సేవకు వచ్చాను, దేవుడు సేవగా బందెను. మా బ్రదర్స్ ఇద్దరు ఇంజనీర్ చదివారు, నమ్మ సహోదరు ఇబ్బరు ఇంజనీర్ ఓదిదారే, వాళ్ళు అమెరికా పోయారు, వారు అమెరికాకు హోగిదారే. మా మదర్ ఫాదర్ ని మంచిగా చూసుకుంటారు, నమ్మ తందే తాయను చెన్నాగా నోడుకోతారు. చాలా పేదరికములో ఉంటే అవును, బడా తన కుటుంబదలు ఇరువాగ, ఇప్పుడు వాళ్ళు ఎట్లున్నారంటే, ఇవాగ అవరు హంగిద్దారు అందరే, అమెరికా పోయారు రెండు సార్లు, ఎరడు సారి నమ్మ తందే తాయారు అమెరికా హోగిదారు, ఒక్కసారి పోయి వస్తే 10 లక్షలు అయినాయి, ఒకసారి హోగి బందరే 10 లక్షలు ఆగివే, రెండు సార్లు పోయి వస్తే ఎంత అయితే, ఎరడు సారి హోదరు ఎస్ట్ అవుతావా, 20 లక్షలు, 20 లక్ష. అట్లా దేవుడు వాళ్ళని వాళ్ళకి ఏం లోటు లేకుండా చేశాడు. అది హంగే ఎవరికి ఏను కడిమే లేదంతే దేవుడు మాడిదాను. నేను దేవుడిని ఏం అడిగాను, నా దేవుడికి ఏం కెళిదాను, రెండోది వాక్యం అడిగాను, ఎరడనేది వాక్యం కెళిదాను. నాకెప్పుడు వాక్యం వినిపించేది, నాకు వాక్యం ఎవరు కేళవద్దు. నేను అలా అడిగిన దగ్గర నుంచి ఆ కేళిదని నిందా, నాకెప్పుడు దేవుని వాక్యం వినిపించేది, ఎవరిలో నాకు దేవుని వాక్యాన్ని కేళిస్తూ, దేవుని వాక్యం నాకు బోధిస్తూ ఉండేవాడు, దేవుని వాక్యం నాకు బోధిస్తూ ఉంటుంది. నేను యథార్థంగా చెప్తున్నా, నన్ను యథార్థవాగా హేళతాయి, యూట్యూబ్ లో అందరు చూస్తారు, యూట్యూబ్ నల్లి ఎల్లరూ నోడతారు, అయినా చూడండి అని చెప్తున్నా నేను, ఆదరు నోడలేదు హేళతాయి, నాకు దేవుని వాక్యం వినిపించేది, దేవుని వాక్యాన్ని నన్ను కేళిస్తుంది. చాలా సార్లు నేను రెఫరెన్స్లు మర్చి గుర్తుపెట్టుకోవాలనుకునేటువంటి, అనేకసారి రెఫరెన్స్లు నెనపినలు ఇట్టుకోవాలి, చాలా రెఫరెన్స్లు నాకు చెప్తే నేను తెల్లవారి మర్చిపోయేటువంటి, అనేక రెఫరెన్స్ ఎడదాగా ముంచేనే నా నెనపోగోను. అట్లా ఎప్పుడు దేవుని వాక్యం నాకు వినబడడం వల్ల, ఆ రీతి దేవుని వాక్యం నన్ను కేళిసోదరు మూలక, దేవుని వాక్యం చదవాలనే ఆశ నాలో కలిగింది, దేవుని వాక్యం ఓదుబెక్కమ్మంత ఆశ నన్ను ఉంటాయితు, దేవుని వాక్యం పట్ల ప్రీతి పెరిగింది, ఆ దేవుని వాక్యం మీద నన్ను ప్రీతి హెచ్చాక్త బంద్, నాకు అది వాక్యం అంటే చాలా సంతోషం అయిపోయింది, ఆ వాక్యం అందరూ నాకు బాగా
సంతోష ఆగోయ్తు. మూడవదిగా మూర్నేదు ఎక్కడుంటే అక్కడ ఆశీర్వదించాలన్నాను కదా, ఎల్లిద్రలు ఆశీర్వదించబేకందిదనలా. ఇప్పటికి సేవలో ఈ సేవలి ఏ స్థలంలో సేవ చేసినా యావ స్థలదల్లి సేవ మాడదురు అక్కడ ఆ స్థలం ఆశీర్వదించబడింది. అల్లి ఆ స్థలం ఆశీర్వదించబట్టింది, ఆ ప్రజలు ఆశీర్వదించబడ్డ, ఆ ప్రజలు కూడా ఆశీర్వాదం పొందిదారి. నేను ఇక్కడ పక్కనే జైరాబాద్ లో సేవ చేశా, నన్ను పక్క జైరాబాద్ లో సేవ మాడిది. 500 విశ్వాసులు ఉంటారు, 500 జన విశ్వాసులు ఇరువారు, 499 అడగండి మీరు. 499 జనకి నీ వాళ్ళు కేళ్ళ్రి, నేను ఎలా సేవ చేశానో చెప్తారు, నా యావ రీతి సేవ మాడిదని హేళతారు. చుట్టుపక్కల ఏ గ్రామాన్ని విడిచిపెట్టలే సువార్త ప్రకటించే, సుత్తముత్తలు యావ గ్రామకు నా బిట్టిలా సువార్త మాడదే. జహీరాబాద్ టౌన్ లో ఏ బజార్ వదిలిపెట్టలే, ఆ జహీరాబాద్ ఒంది సిటీ యావ యావ ఒంది బీదీను సహా నా బిట్టిలు సేవ మాడదు. మెయిన్ రోడ్ బ్లాక్ చేసి ఆఫ్ చేసి వాక్యం చెప్పే, ఆ మెయిన్ రోడ్ బంద్ మాడి నిలిసి నా వాక్యం హేళదేను. పోలీసులు అన్నారు, పోలీసులు అందరూ నువ్వు వాక్యం చెప్పేటప్పుడు ట్రాఫిక్ జామ్ అవుతుంది, నీ వాక్యం అలవాగా ట్రాఫిక్ జామ్ అవుతాయిదే, మాకు ఇన్ఫార్మ్ చేసి చెప్పు. నమ్ము ఇన్ఫార్మ్ మాడి హేళు, మేము ట్రాఫిక్ కంట్రోల్ చేస్తాం. నువ్వు ట్రాఫిక్ కంట్రోల్ మాడతావు, నువ్వు వాక్యం చెప్పడానికి మేము అబ్జెక్షన్ చేయం, నీ వాక్యం హేళోదికి నావేనా అబ్జెక్షన్ మాడతాయి. కానీ నువ్వు మాకు ముందు ఇన్ఫార్మ్ చేస్తే మేము ట్రాఫిక్ జామ్ కాకుండా చూస్తాం. నువ్వు మొదలే నమ్మకి హేళద్రే ట్రాఫిక్ జామ్ ఆగదంతే నువ్వు నోడుకోతావు. అట్లా ప్రతి స్థలంలో సేవ చేశాను, ఆ రీతి ప్రతి ఒందు స్థలదల్లి సేవ మాడి, ప్రతి స్థలంలో సువార్త ప్రకటించి, ప్రతి స్థలదల్లి సువార్త మాడిది. అనేకులు ఆశీర్వదించబడ్డా, అనేకులు ఆశీర్వాదం పొందిదారి. ఆత్మీయంగా ఆశీర్వదించబడ్డా, ఆత్మికవాగి ఆశీర్వాదం పొందిదారి. భౌతికంగా ఆశీర్వదించ, భౌతికవాగి ఆశీర్వాదం పొందిదారి. అలా దేవుడు తన సేవలో వాడుకుంటూ వచ్చాడు, ఆ రీతి తన సేవలు ఉపయోగ మాడతా పొందిదాని దేవుడు. కొన్ని ఎదిరింపులు కష్టాలు నష్టాలు దేవుడు అనుమతించాడు, అనేకసారి కేరో ఎదురికే కష్టాలు అనుమతిస్తా పొందిదారి. అవన్నీ ఎందుకు వచ్చినా నాకు ఇప్పుడు అర్థమైంది, అవి ఎలా యాక్ పొందిదనంగా ఇవాక అర్థం అయ్యింది. నేను హెచ్చిపోకుండా, నన్ను హెచ్చిస్తే గర్వించకుండా, గర్విస్తలు పడదే, నన్ను ఎప్పటికప్పుడు అనగొట్టాడు దేవుడు. ఆ రీతి నన్ను అవగింద అవగే జడ్జ్తా పొందిదాని. నేను మంచి చేసినా కూడా నా మీదకి వచ్చిన ఎదిరింపులు నన్ను దీనుని చేశాయి. నన్ను చెన్నాగి మాడిదు మాడదాకు సహా నన్ను బరహంత విరోధత్వం నన్నకి చెన్నాగి మాడతా పొందిది, దీనత్వ తర్త పొందిది. కొన్ని శ్రమలు కూడా ఇచ్చాడు దేవుడు, కెలవ శ్రమ కూడా సహా దేవుడు పట్టిన ఎప్పటికుండేటియే, అవి ఎవరికి ఇరువే, అవి నాకు ఒక ముళ్ళుగా పెట్టాడు దేవుడు. ఆ దేవుడు అదన్ను నన్ను ముళ్ళాగిట్టిదాని. నేను ఎంత వాక్యం చెప్పినా, ఎస్ట్ వాక్యం అడుదురు, ఎంత నేను సేవ చేసినా, ఎస్ట్ సేవ మాడదురు, నేను ఎంత చేశాను నేను హెచ్చిపోకుండా, నా ఎస్ట్ మాడిది అంత హెచ్చడ పడదే, నాకు ముళ్ళు కూడా ఉంది, నన్ను ముళ్ళు సహా ఇట్టిదాను. అది కూడా నా మేలుకే అనుకుంటానే, అది కొట్టిదు నన్ను మేలుగాగే నా అనుకుంటుంది. ప్రియమైన బిడ్డలారా, ప్రియ మక్కడే, అలా దేవుడు నన్ను బాల్యము నుండి, ఆ రీతి బాల్య దిందలు చిన్నతనములో నుండి, చిక్కతన దిందలు రక్షించుకున్నాక, రక్షించుకోండి మేలే, నా ద్వారా నన్ను మూలక నా బంధువులు అనేకులు రక్షించబడ్డ, నన్న బంధువులు అనేకులు రక్షణ సువార్త చెప్పకుండానే రక్షించబడ్డా, నన్ను సువార్త హేళదే రక్షణ జీవితాన్ని చూసి మారు మనసు పొంది, నన్ను జీవితం నోడి మార్పట్టు, సేవను చూసి ఆకర్షించబడ్డ, నన్ను సేవను నోడి ఎవరు ఆకర్షించలు పట్టిదారు. అలా అనేకులు ఆశీర్వదించబడ్డ, అనేక ఆశీర్వాదం అవరు పొందిదారు. మా ఫ్యామిలీస్ అన్ని ఆశీర్వదించబడ్డాయి, అవర ఒందు కుటుంబాల ఆశీర్వాదం పొందిది. ఏం బతకడానికి పని లేని వాళ్ళకి, ఏను బతుకోదకే కెలస ఇల్లదు, గవర్నమెంట్ ఉద్యోగాలు వచ్చినాయి, గవర్నమెంట్ ఉద్యోగాలు పొందివి, మంచిగా బ్రతుకుతున్నారు, చెన్నాగి బతుకుతాయి దారి. ఇప్పుడు ఆ బంధువులందరూ ఏమంటారంటే, ఆ బంధువులు ఎలా ఏనంటారు అందరే, నిన్ను బట్టి మేము ఆశీర్వదించబడ్డామంటారు, నిన్ను మూలక నువ్వు ఆశీర్వాదం పొందిది అంటారు. అలా దేవుడు ఆశీర్వదించాడు, ఆ రీతి దేవుడు ఆశీర్వదించదాని. దాదాపు 23 అయితే సేవ చేయబట్టి, ఆ సుమారాగి 23 వర్ష అయితే సేవ, 23-24 ఏళ్ళు అవుతుంది, 23-24 వర్ష ఆగుతాయి. అంతకు ముందు ట్రైనింగ్ వాక్యం చెబుతూ అడొక 5-6 అయింది, అదరికినా మొదలు ట్రైనింగ్ మాడతా అది నన్ను 5-6 ఆగిది. సుమారు ఇప్పుడు నాకు 52 సుమారాగి 52 వర్ష నన్గే, 25 నుంచి సేవలో దేవుడు అద్భుతంగా వాడుకుంటూ వచ్చాడు. 20 దేవుడు సేవలు అద్భుతంగా ఉపయోగ మాడతా పొందిదాన్ని. దేవుని కృపను బట్టి ఆయన ఇంతవరకు సాయం చేశాడు, దేవుర కృపయింద ఇల్లి వరకే సహాయం మాడతా పొందిదా. ఎవరో నాకు తెలియపోయినా, నీవు యారో నమ్మ గొత్తిల్లదిద్దరు, మీరెవరో నాకు తెలియపోయినా, నీవ్యారో నమ్మ గొత్తిల్లదిద్దరు, నేనెవరో మీకు తెలియదు, నానెవరో నిమ్ గొత్తిల్ల, కానీ మీ గురించి నాకు చింత ఉంది, ఆదరే నిమ్ కురితు నాకు చింత ఇది. అట్లా అనేక సంఘాల గురించి చింత నా హృదయంలో పెట్టాడు, ఆ రీతి అనేక సంఘాల కురితు చింత నా హృదయాలు పెట్టిదాంది. మీకు తెలియదు, మీ కొరకు నేను ప్రేయర్ చేస్తున్నా, నిమ్మ గొత్తిల్ల ఆదరే నిమ్మకోసం నా ప్రార్థన మాడతాయి. ఎందుకు చేస్తున్నా, యాక మాడతాయి, సంఘం ఇక్కడ చీల్చబడింది, సభ వెళ్ళి వడేలు పట్టింది, మంచి మందిరం ఉంది, ఒళ్ళే ఉంది మందిర, అయితే మంచి గాడ్ సర్వెంట్ హౌస్ ఉంది, ఒళ్ళే దైవ సేవకర మనే ఇది, ఎంతో సీనియర్ అసెంబ్లీ ఇది, ఎస్టో హిరియా ఉంది సభ ఆగిది. ఒక సేవకుడు చీల్చుకొని పోయాడే, ఒక సేవకుడు
చీల్చుకొని సంఘం కట్టాడే, సభను వడదు సభను కట్టిదానే ఈ సంఘం పరిస్థితి ఏంటి? ఈ సభ ఒక పరిస్థితి. నేను ప్రార్థన చేస్తున్నా, నన్ను ప్రార్థన మాడతా బంది. జాయ్ పాల్ వచ్చాడు, జాయ్ సహోదరు, జాయ్ ఫిలిప్ మీ దగ్గరకు వచ్చాడు, జాయ్ సహోదరు మధ్యలో బందిదారు. ఎప్పుడైనా నేను వచ్చి ఆయన సేవను చూడాలనుకున్నా, ఎవగాదరు బంధు అతని సేవను నోడ్బేకనుకున్నా. హెబ్రోన్ నుంచి నాకు చెప్పారు ఇవాళ థర్డ్ సండే నువ్వు బీదర్బో అని. హెబ్రోన్ ఇంత ఫోన్ మాడి హేళిదారే మూర్నే సండే నేను జాయ్ బీదర్కి హోబేకంత. జాయ్ ఫిలిప్ నాకు ఫోన్ చేసి అన్న ఫ్యామిలీతో రండి అన్న అన్నాడు. జాయ్ సహోదరు ఫోన్ మాడి హేళదురు నీ ఫ్యామిలీ ఉందిగా నువ్వు బర్రి అంత హేళదురు. జాయ్ ఫిలిప్కి నేను తెలియదు, జాయ్ ఫిలిప్కి నాకు గొత్తిల్ల, ఆయనకి ఆయన నాకు తెలియదు, అతను నన్ను గొత్తిల్ల. ఆయన ఇన్వైట్ చేసినప్పుడు అతను నన్ను కరదాగా ఎంతో ప్రేమతో ఇన్వైట్ చేస్తున్నాడు, ఎంతో ప్రీతియంతా ఆయన కరితా ఇదారే. మన సన్న అంత వయసులో ఉన్నారు వాళ్ళు, నాకు చిక్క అర్ధ వయసు ఇరువ. పోదాం మన ఇద్దరం పోదాం, నా ఇద్దరు హోగణ, వాళ్ళని కొంచెం ఎంకరేజ్ చేద్దాం, ఆయన స్వల్ప నా ఉత్సాహ కూడా ఆ సంఘాన్ని చూసి వద్దాం, ఆ సభను నోడబరోణ. అట్లాంటి భారంతో మీ దగ్గరకు వచ్చాం, అంత ఉంది భారతీయ మధ్యలో బంది. ఇప్పుడు మీరు పాడిన పాటలు చూసి, ఇవాళ నువ్వు హాడదంత హాడని కేళి, కీబోర్డ్ ఆయన పాటలు చూసి, ఆ కీబోర్డ్ హాడని కేళి. డబల్ మంజిత్ పాల్ ఉన్నాడు ఇక్కడ, వీళ్ళు డబల్ మంజిత్ పాల్ అవర్ ఇద్దరే. ఏం పర్వాలే సంఘానికి సభకి అని లోపల ధైర్యం కలిగింది. సంఘానికి ఏం నష్టం కలగదిగా, సభకి ఏమో నష్ట ఆగలంత నా ధైర్య పట్టిదేను. దేవుడే ఈ సంఘాన్ని కాపాడినాడు, దేవుడే ఈ సభను కాపాడుతా. ఉదయకాలం చాలా మంది వచ్చినారు, ముంజాని బాల జన బందిదారే. నా సిస్టర్ని అడిగాను, ఆ సహోదరి కేళదని, ఆమె జైరాబాదే కాబట్టి తెలుసు. అవరు జైరాబాద్ ఇరువ కారణ ఏమ్మా వీళ్ళందరూ మంచిగా ఎప్పుడు వస్తారంటే, వీళ్ళందరూ కొత్త వాళ్ళు అన్న, దేవుడు అట్లా సంఘాన్ని కాపాడిన అన్న అని చెప్పింది. ఇవరేను ఎవాగు చర్చికి పడతారని కేళదాగే, దేవుడు దొడ్డోరణ ఇవరు హసరు భర్తారు నమ్మ దేదని తేళదురు. నేను చాలా సంతోషపడ్డాను, నన్ను బాగా సంతోషపట్టే. కాబట్టి బిడ్డలారా, అది కాక ప్రియరే, సంఘము బాగుంటే మనం బాగుంటాం. సభే చెన్నాగిద్దరే నాకు చెన్నాగిరుతీవు. యెరూషలేము క్షేమం మీ క్షేమం, ఆ యెరూషలేము క్షేమనే నీ ముందు క్షేమ ఆగిరుతుంది. ఓర్చుకోవాలా, సహించుకోబేకు, తగ్గించుకోవాలా, తగ్గించుకోబేకు, భారం భరించాలా, ఆ భారం సహించబేకు, సంఘాన్ని కాపాడాలి, సభను కాపాడబేకు. సంఘాన్ని ఎవరు కాపాడతారో, సభను యారు కాపాడతారో, వారి కుటుంబాన్ని దేవుడు కాపాడతారు, ఆరు కుటుంబాన్ని దేవుడు కాపాడతానే. ఇస్రాయలీలను దావీదు కాపాడాడు, ఇస్రాయలీకి దావీదును కాపాడతా బందిదాని. ఎటువంటి టైంలో కాపాడాడు, ఎంత ఉందో సమయదాన్ని కాపాడిదాని. మీరు ఓడిపోతే మీరు అందరు నాకు దాసులు కావాలి. నీవు సోదరే నీవు ఎలా దాసరాక్తి అందు. ఆ టైంలో ఆ ఉంది సమయదలి దావీదు ఏమన్నాడు, దావీదు నేనందును, దేవుని ప్రజలు ఓడిపోతారా, దేవర ప్రజలు కూడా సోతోక్తారా, ఈ ఫిలిస్తీన్ ఏపాటి వాడు, ఈ ఫిలిస్తీన్ ఎస్టరోను బయలుదేరాడు యుద్ధానికి, యుద్ధకే హొరటిదానే, ఇశ్రాయేలును కాపాడాడు, ఇశ్రాయేలును కాపాడిదాని. దేవుడు ఈ లోకానికి వచ్చేటప్పుడు ఏం చెప్పాడు, దేవుడు ఈ లోకకి బరువాగి ఏం హేళిదానే, దావీదు కుమారుడుగా వస్తానన్నాడు, దావీదన మగనాగి కుమారనాగి నా భర్త అందిదాని. నా సంఘాన్ని కాపాడాడు, నన్ను సభను కాపాడిదాని, ప్రజలను కాపాడాడు, నన్ను ప్రజను ఇతను కాపాడిదాని. కాబట్టి నేను దావీదు కుమారుడిగా పిలిపించుకుంటా, అదకాగి నా దావీదన కుమారేందు నా కరుసుకొడితేనే అందు. యేసు ప్రభువుని ఏమని పిలిచేవారు, యేసుక్రీస్తుని ఏనంత కరివారు, దావీదు కుమారుడా అన్నారు, దావీదన కుమారునే అంత కరివారు. దావీదుని ఎంత హెచ్చించాడు, దావీదని గెస్ట్ హెచ్చిసిదాని. ఎవరైతే సంఘాన్ని కాపాడుతారో, యారాదరు సభ్యను కాపాడతారో, వాళ్ళని దేవుడు హెచ్చిస్తాడు, ఆవిడకి దేవుడు హెచ్చిస్తాను. అట్లా సంఘములో ఉండాలి, ఆ రీతి సభ్యులు ఇరవై. బక్సింగ్ గారు సేవ చేశారు, బక్సింగ్ సహోదరు ఆ రీతి సేవ మాడిదారు, నిస్వార్థంగా సేవ చేశారు, నిస్వార్థంగా సేవ మాడిదారు. ఆయన ఏది కోరుకోలేదు, అతను ఏం కోరుకోలేదు, ఈ ఊరు మంచిగా ఉంది ఇక్కడే ఉంటాను లేదు, ఈ ఊరు చెన్నాగిదే వెళ్ళి ఇరవై, చెన్నై నుంచి ఆయన వెళ్ళిపోమ్మన్నారు, ఆ చెన్నై అతను హోగొందిదారు. దేవుణ్ణి అడిగాడు, దేవుడికి వెళ్ళేదాన్ని, హైదరాబాద్ పో అన్నాడు, హైదరాబాద్ పోగా, హైదరాబాద్ వచ్చాడు, హైదరాబాద్ బందిదారి, ఇంకా సేవ విస్తారంగా చేశాడు, విస్తారవాద సేవ మాడిదారు, ప్రపంచం అంతా తిరిగాడు, ప్రపంచంలో తిరిగిదాని, ఎన్నో సంఘాలు కట్టాడు, ఎన్నో సభ్యను కట్టిదాని. ఆయన ఎప్పుడు ఏ స్థలాన్ని ప్రేమించలే, ఎవగలు ఏ స్థలంను అతను ప్రీతి మాడలేదు, ఏది ప్రేమించలే, యావదను ప్రీతి మాడలేదు, దేవుని సంఘం కట్టాలి, దేవుని సభ్యను కట్టబేకు, అట్లాంటి సేవ చేశాడు. అంత ఉంది సేవ.